มีแด่บรรดาศรัทธาป้อออกแม่ออกตังหลายเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน เปิดวิทยุฟังกั๋นนะ ในรายก๋านสาระธรรมยามค่ำเหมือนกั๋นเนาะ แต่ว่าเจ๊าก็บ่เจ๊า ค่ำว่าละนะ มอกซุ่มซิ่มนี่นะ เปิ้นว่านะเนาะ มอกหุมหุหุมหูเนี่ย มอกอันยุงซานเนี่ย สอล่อมค่ำมออี่นี่ยุงนักเน่อหลวง ก็บางพ่องก็กิ๋นข้าวน้ำ จ้ำข้าวเผากั๋นนะ ข้าวแลงน่ะเนาะ บางพ่องก็กิ๋นแต่เจ๊าแล้ว ติ้ววิทยุขึ้นบุญเตินปู้นก้าเนี่ย จำเตอก็เยียะก๋านบ่ลอบตอบแต๊บไป วันนี้ก็มาฟังรายก๋านสาระธรรมยามค่ำนี่ก็แล้วกั๋นนะ ตุ๊ลุงก็บ่ได้ฟังนะ เปิ้นละจื้อรายก๋านบ่จังฮู้นะ วันนี้ก็เช่นเคยเน่อ ได้มาบริหารเวลา ได้รับมอบหมายถวายเวลาจากอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมนะ ผู้อำนวยก๋านคลื่นสีขาวของเฮา เปิ้นไปปฏิบัติศาสนกิจนี่ เปิ้นก็เลยไลน์มาโทรมาหื้อตุ๊ลุงอยู่เก๊ากลางแตนกำเน่อตุ๊ลุงนี่นะ ตุ๊ลุงก็ตึงไปไหนนะ เปิ้นมอบหมายเวลาเนาะ เฮาเป๋นลูกกุ๋งเปิ้นน่ะ เปิ้นมอบหมายถวายเวลาก็เอี้ย บริหารจัดก๋านแตนไป เป๋นกู่เป๋นกีมกับป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ บางพ่องเปิ้นก็ไปเยียะก๋านยามปิ๊กหอปิ๊กเฮือนตวยก็มีนะ บางคนเปิ้นก็อาบน้ำอาบหนอง กิ๋นข้าวน้ำ จ้ำข้าวแลงกั๋น อิ่มหนำสำราญละนะ บางพ่องก็อยู่กั๋นหลายก้อหลายคน ลูกหลานตานเต้า แวดหน้าแวดหลัง บางพ่องก็อยู่สองเฒ่าเนาะ มันเป๋นแน่จะใดเนาะ ลูกเต้าก็ไปอยู่ตี้อื่นกั๋นหมดนี่นะ ก็ยังดีอยู่ ยังมีเพื่อนคู่คิดมิตรร่วมใจ ยังมีสองเฒ่านี่นะ มีป้ออุ๊ยแม่อุ๊ยอยู่ตวยกั๋นน่ะนะ ได้ผ่อคอยดูแลกั๋นเนาะ แต่บางพ่องเปิ้นยังฮ้ายเหลือเฮาไปอยู่นะ อยู่คนเดียวเดี่ยวโดดโยมนะ ลูกเต้าหลานเหลนก็ไปอยู่ตี้อื่นตี้ไก๋หมด มีหยังอะ อี่แม่ก็เอาธรรมะ หรือว่าเอาวิทยุน่ะ เป๋นกู่เป๋นกีมตวย ตึงมื้อตึงวันนะ โอ้ย กั๋นมีครูบาอาจ๋ารย์มาอู้มาจ๋า มาเตสน์มาเตสนา โอ้ มันก็น่าแก่เหมือนกั๋นเน่อ ได้ฟังน้ำธรรมกำสอนของต้านพระครูนั้น ต้านมหานั้นนี่นะ มันก็ผ่อนคลายปลงวางไปพ่องไงลอ นี่ มันเป๋นอย่างอี้ลูกศรัทธาเนาะ แต่ตุ๊ลุงนี่มีหยังอ๋อ อู้จ๋าปราศรัยกั๋นไป มาเป๋นก๋ำลังใจ๋กับป้อออกแม่ออกศรัทธาสาธุชน วันนี้ก็ตางฝายหินไปได้ยินแหมใด เปิ้นออนไลน์ไปเมืองฝางก็บ่ได้ยินเตอ เพราะว่ายังเจ๊าอยู่นี่เนาะ เปิ้นจะออนไลน์ไปก็ปู้นน่ะ 2 ทุ่มปู้นน่ะ ตางเมืองฝาง ตางแม่แจ่มเนาะ 2 ทุ่มปู้น อันนี้ก็มาตางปี้กะ วัดห้วยตองสักเน่อ อันนี้นะ ธรรมะของชุมชน เนี่ย อันนี้ก็แผ่ขยายกระจายเสียงหมู่โซนใต้เฮานี่อ๋อ บ่ไก๋บ่ไก๋เนาะ หมู่ตี้อำเภอดอยหล่อ จอมตอง ป่าซาง บางโสน มาตางแม่วางก็บางโสน มาตางแม่จัน คือบ่ทันได้ยินก้าเนาะ ตางสันป่าตองหยังปู้นนาเนาะ ไก๋อยู่ เพราะว่าสถานีคลื่นธรรมะของชุมชนนี่ อยู่เพียงปากตางเข้าไปตางน้ำตกแม่ก๋าง แบบไปตางดอยอินทนนท์แม่หลวง อันไก๋เหมือนกั๋นนาศรัทธา เอาแล้วนี่เปิ้นได้แป๋ง เปิ้นได้ปรับปรุง ลุงเขาอยู่นี่ ขนาดอยู่บนดอยนี่ฮับบ่ได้นะ แล้วเดี๋ยวนี้เปิ้นปรับปรุงมาพ่องอ๋อ เดี๋ยวจะแป๋งทำอยู่นะ แต่แป๋งแหมกำอยู่ เด้อ ภายในเดือนเนี่ยก็เนาะ ฆราวาสญาติโยมก็ได้มาจัดโรงนานเขาก้าเนาะ สาระธรรมยามค่ำเนี่ย เอิ้น ทางโรงนานเขานี่เปิ้นปิ๊นอันนี้ เปิ้นมาจัดหยังก็ยามบ่ายอะ เสียงเพลงยามบ่าย แล้วก็อันอาจ๋ารย์ผู้หมวดชัยพรเนาะ ผู้กองเขาก็จะมาจัด โอ้ หลากหลายกะ แม่ครูแสงเอ่ยเขาทำนี่ แม่ครูจังซอนะ ประภัย สุริยมน ปี๋นี้ปี๋โจกปี๋ลาภเนาะ ปี๋เปิ้นก็คือว่าเปิ้นได้รับพระราชทานแผ่นเสียง บ่ใจ้แผ่นเสียงแหละ เสาเสมาธรรมจักรทองคำอะเนาะ เป๋นผู้ตี้ว่า อนุรักษ์วรรณกรรมภาษา พ่องยังบอกกั๋นเนาะ แม่ครูซอเหรอ ขับขานต๋ำนานซอเนี่ยเนาะ วันนี้มาปบมาปะกั๋นตรงกับวันอาทิตย์เน่อ วันนี้เป๋นวันอาทิตย์ตี้ 10 วันนี้แล้วดู ปี๋ใหม่ย่างก๋ายเข้ามา 10 แล้ว ศรัทธา 10 มกราแล้ว วันเวลาก็ล่วงเลยผ่านไปไวพ่อง ก็วันเดือนปี๋มันก็ไปต๋ามกาละของเปิ้นมันเนาะ เฮาก็ยังว่าจิตใจ๋ก็เหมือนเดิมอยู่ ยังใฝ่ในก๋านกิ๋นก๋านตานกั๋นอยู่ แม้นว่าจะมีโรคภัยไข้เจ็บนะ เฮาก็อยู่กับบ้านกับจองกับหอกับเฮือนไป เปิ้นกิ๋นเปิ้นตาน ก็ฟ้าวไปแล้วก็ฟ้าวปิ๊กเอี้ยกั๋นเนาะ เฮาต้องอันเซฟตั๋วเก่า ล็อกตั๋วเก่า เฮาจะไปแอ่วไก๋เนาะ ตี้คนแน่นคนซุมก็บ่ต้องไปลงเอ้ยเนาะ หมั่นล้างมือด้วยเจล ด้วยแอลกอฮอล์ ล้าง หมั่นล้าง หมั่นขัด เหมือนกับมันไผก็ เฮาก็ล้างตึงวันแหละตุ๊ ต๋ามหมอนั่นเนาะ อันนี้ล้างตังภายใน แอลกอฮอล์เนาะ ล้างตังในมันตึงถูถังเอาหมด ไอ้เอื้อเนาะ แอลกอฮอล์มันก็ดู อันนี้ล้างภายใน เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมีนิทานก้อมมาเล่าหื้อฟังเน่อ มาเล่านิทานกั๋นดีกว่า แต่ลืมขอบคุณแม่ขจารย์โมเดิร์นเนี่ยเนาะ ปี้น้องตังเวงป่าเป่าเน่อ ถ้าจะฟังกั๋นอยู่จา ตังป้อบุญธรรม สังคำฟั่นครับบุญนะ ซำเตอก็เปิ้นก็ฟังกั๋นอยู่ ตุ๊ลุงก็มาว่าไป อู้จ๋าปราศรัยกั๋นไปเนาะ มึนๆ นี่จะแม่นมาเฮเตอนึ่งนะ กั๋นเปิ้นหื้อแตนก็แม่นมาเฮก้ำเฮกะเนาะ อันนั้นวันนี้ก็มีนิทานก้อม แล้วก็มีเกร็ดสักหน้อย หรือมีอันธรรมตวยเน่อ บึกก่อน ชั่วโมงตี้สองค่อยว่ากั๋นเนาะ ธรรมนี่นะ อ้าว อันนี้ก็จะมาเล่านิทานก้อมหื้อศรัทธาได้ฟังเน่อ เพราะว่ากำเดียวนี่เถิง 7 โมงเปิ้นเต๊ดข่าวๆ นี่นะ ตังปู้นน่ะ ตังแม่เวงป่าเป่าปู้นนะ แต่ตังตุ๊ลุงนี่ ตุ๊ลุงก็ตึงจะยั้งนี่ ว่าไปติ๊กๆ นะ มีพักอ่ะ ตอนนั้น 7 โมง 7 โมงป๋ายก็จะว่าธรรม หรือว่าใก้ๆ 7 โมงนี่จ๊ะ จะว่าธรรม ผ่านสังกาเอ้ยนะ ธรรมเมือง มรดกธรรม ธรรมเมืองเนาะ แต่ว่าตังในเมืองนี่บ่ได้ยินอ๋อ เมืองฝางก็บ่ได้ยินตวยอ๋อ เพราะว่าออนไลน์ไปตังปู้น ตังแม่ขจารย์โมเดิร์นเนี่ย เอาละเนาะ ศรัทธาญาติโยม มาเล่านิทานกั๋นดีกว่า ปี้น้องตังเฮานี่ได้ยินเลยเนาะ เฮาก็จะเล่า ปี้น้องตังเวงป่าเป่าเปิ้นยังบ่เกยได้ยินสักกำเตอ อันนี้เฮาเล่าไปแล้วละ ปี๋แล้วแล้วกั๋นเนาะ ก็มันมีข้อคิดในตั๋วเน่อ ศรัทธาญาติโยมตังหลาย คุณป้อคุณแม่มีอย่างใด บุญคุณของป้อของแม่เนี่ย เปิ้นว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา คนเฮามันต้องมีความกตัญญูกตเวทิตาธรรม ต่อบุญคุณของป้อของแม่ ใผจะดีจะอย่างใดก็ขอผ่อแต่เนี่ย ความกตัญญูเนี่ยเนาะ ศรัทธาญาติโยม ดังเรื่องตี้ต้านเล่าหื้อฟังเนี่ยนะ มีดังต่อไปนี้เน่อ นิทานนะ ลองไปมากึ๊ดเป๋นความจริงนะ เป๋นนิทานเนาะ นิทานก็เป๋นแฝงด้วยคติธรรมเหมือนกั๋น เดี๋ยวเฮาก็มาสรุป ไอ้เนรคุณนี่นะ เป๋นจาใด มียายแก่ๆ คนนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นอยู่กั๋นสามคนตวยกั๋น สามก้อ แต่ก่อนก็อยู่สองแม่ลูกนั่นเนาะ แล้วก็ลูกอยู่กับลูกบ่าวลูกจาย ป้อมันก็ต๋ายไปเมินแล้ว แล้วอยู่กับอันลูก ลูกก็ไปฮับจ้างอ่างบ่ายตึงวัน ศรัทธาเนาะ ฮับจ้างก็มาเลี้ยงแม่เนี่ยนะ แม่ผู้บังเกิดเกล้า เลี้ยงแม่กั๋นไปตึงวันตึงวัน มีความกตัญญูกตเวทิตาคุณอยู่ อยู่เมินไปเมินไป เป๋นบ่าวเป๋นเตียวมาแล้วนะ ใหญ่หน้ากล้าบาน แม่มันก็ว่า อัน ลูกเอ๋ย ไปเซาะเม เอาเมลอ อี่แม่ใค่อุ้มหลานเนี่ยกะเนาะ เออ บ่เอา บ่เอา จะอยู่ตวยแม่ไปอย่างเงี้ย เนี่ยกะ แม่เปิ้นก็ขยันขยอ อยู่ก่อน อี่แม่ก็ใค่อุ้มหลานน่ะ เนี่ย จะอั้นบ่มีใผสืบตระกูลนะ มันจะมาปุ๊ดเฮ็ดแต๊ดเฮาเนี่ยก้า ลูกบ่าวก็เลยไปได้เมย์แล้วเนาะ อู้ง่ายๆ นะ ได้ภรรยา ภรรยากับเมย์อันเดียวกั๋นไหนเนาะ ได้เมย์มาคนนึ่งนะ โอ้ เป๋นลูกใป๊ ลูกใป๊ของยายแก่คนนี้นะ ใหม่ๆ นี่ลูกใป๊เปิ้นก็ดีอะนะ ตักน้ำบันโหลน นึ่งข้าวเป่าไฟ แหมกิ๋นแหมว่าเล้งแม่โผ เล้งโผ โผเปิ้นก็ไปเยียะก๋านตึงวันตึงวัน เมย์ก็คอยปฏิบัติปัดโปบ อยู่ตังหอตังเฮือนนี่ก่ะ เอาเข้า เอาเข้า เมินไป เมินไป โอ้ แม่โผกับลูกใป๊นี่มันใค่แม่นกั๋นเลยอะนะ ทีนี้ก็คนเฒ่านี่มันก็จ๋มพ่องเนาะ สามพ่อง แบม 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 พ่องอากาศเป๋นปุ๋ยเหล่งเนาะ ลูกใป๊ก็เป๋นตี้รำคาญ เมินไป เมินไป มันก็อิ่มหน่ายกายจังกั๋นจะใดบ่ฮู้เนาะ แต่เป๋นหื้อมันมีในครอบครัวหั้นเน่อ ใผก็ฟัง หรือว่าป้อแม่ ลูกใป๊ ลูกเขยฟังแล้ว แต่ไปเอาเยียงอย่างเน่อ อันนี้เป๋นนิทานเล่าหื้อฟังบ่ได้นะ ตุ๊ลุงหยิบยกมาเป๋นอุทาหรณ์บ่ได้ ศรัทธาลองฟังไปผ่อ ทีนี้อยู่มาไป อยู่ไป อยู่ไป ก็ลูกใป๊ก็ใค่อิ่มหน่ายกายจังแม่โผ ใค่เป๋นปุ๋ยเหล่งนี่คนเฒ่าเนี่ยนะ อยู่ไหนก็มีกระจุ๋มกระซาม เอาเข้า เขาก็แหมกิ๋นแหมว่าแก๋งแม่โผอะ แก๋งก็ซ้ำเตื้อก็ใส่น้ำจัดหนักเนี่ย น้ำทำได้นะ ซ้ำเตื้อก็ไก่ใส่เก๋อจิ้มพ่อง เตื้อก็จ๋างพ่องเนี่ย มันเลยมีสะปะเน่อ ลูกใป๊เปิ้นจะแก๋งนะ โอ้ คนเฒ่านี่ก็แก่นักแล้วนี่เนาะ ยายนี่เปิ้นก็แก่แล้ว ทำอะหยังก็บ่ได้แล้วนี่เนาะ งกงกเงินเงิน ลูกใป๊ก็จึงชอบตี้ว่าไปด่าไปทอแม่ยาย คือว่าแม่โผอะ แต่เตื้อก็ไปเดิดไปดุไปด่าเปิ้น อย่างอั้นอย่างอี้พ่องเนี่ย เวลาโผเปิ้นมา ก็อันไปใส่ร้ายใส่ความน่ะ แม่โตอะ อย่างอั้น โห ขี้จุ๋มขี้ซ้ำขี้บ่น เอาหยังหื้อกิ๋นก็ว่าบ่ลำบ่ลำ ก็มันใส่น้ำหนักมันไปลำ แก๋งหยังก็อย่างจ้อผักกาดใส่น้ำไปกึ่งวังบ่นี่ แล้วก็ซ้ำเตื้อก็ตำคือก็ใส่อันเก๋อหนักไอ้ยะ มันก็จิ้มอะเนาะ มันไปกิ๋นได้ เอาน้ำจิ๋งใส่พ่อง เอาน้ำแก๋ง เอา ซ้ำเตื้อก็เอาน้ำใส่หนักก็จืดจางไป กิ๋นก็บ่ได้ บางเตื้อบางทีก็เอาเผ็ดล้ำไป ก็เผ็ดเกินก็กิ๋น เปิ้นบ่กิ๋นเผ็ดล้ำไปนะเนาะ ไปกิ๋นเผ็ดล้ำไปนะโลงเน่อ แต่ว่าถ้าว่าโผเปิ้นมาเนาะ สามีเปิ้นปิ๊กมารับประทานอาหาร เปิ้นก็ทำอาหารจะดีวะนะ ลูกใป๊นะ ทำอาหารจะดี โอ้โห ลำ กิ๋นก็ลำกั๋น แล้วก็อัน ปะเลาะโผเปิ้นนี่นะ หาว่าฮักษา อัน ดูแลแม่อั้นอี้กะ แม่เปิ้นก็ฟ้องลูกเปิ้นกั๋นเนาะ อัน ลูกเอ๋ย ก็แม่ลูกอะ อีอั้นแล้วแหมกิ๋นก็บ่ลำอย่างอั้นอี้กะ อู้กั๋นส่องหน้าส่องต๋าน่ะ โผเปิ้นก็ โอ้ ก็จะลำเลย แม่ก็บ่กิ๋นผ่อ เย้มึงนี่หาลำนี่ มันเย้หื้อแม่บ่ลำนี่ กิ๋นผ่อบ่ได้นี่ จ๋างก็จ๋าง เตื้อก็เผ็ด เตื้อก็จิ้มแม่เนาะ เอาเข้า เอาเข้าเนี่ย ลูกเนาะ มันก็ มันอัน โหลไปตังเมย์ เปิ้นฮักเมย์เนี่ย เปิ้นว่าเมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาโผเมาเมย์ ลืมป้อลืมแม่ ลืมป้อลืมแม่ โอ้ อัน เอาเข้า เอาเข้า เมย์มันก็สุยพ่อง จุสุยพ่อง ฝ่ายลูกนั่นก็หันว่า แม่เนี่ยอู้หยังเลยเปื่อยไป ถ้าได้เป๋นอัลไซเมอร์แล้วนี่ อู้นั้นไป อู้นี้ไป ก็บ่เป๋นความจริง ก็มันไปเป๋นความจริงจะได้ เมย์มันปะเลาะอยู่หั้นน่ะนะ เมย์มันหลิ้นละครอยู่หั้นน่ะ เมย์มันใส่ร้ายอยู่หั้น เอาเข้า เอาเข้า โผมันก็เลยจังแม่นะ จังแม่ตั๋วเก่า อันเนี้ย ศรัทธาญาติโยมตังหลาย พระเจ้าคินเฮานะเนาะ ป้อแม่แม่นว่าจะจ๋มจะสามก็จังเปิ้นเต๊อะ ไปว่าสังเปิ้นน่ะ แก๋งหยังก็เอามาหื้อแบ่งมาบิดแบ่งบิด กิ๋นมา พ่องนี่เปิ้นกิ๋นข้าวนี่ โอ้ อันเนี้ยผิดต๋ายแม่มักไป มักบอด นึกเถิงป้อเถิงแม่ เถิงแม้ว่าเปิ้นจะต๋ายแล้วก็ต๋ามเนาะ เอาเข้า เอาเข้า ลูกจายก็โกรธด้วยวะ นี่ มีความโมโหโทโส จึงตกลงกั๋นน่ะ ต๋ามตี้วางแผนไว้ เมย์เปิ้นวางแผนหื้อวะ ปากั๋นเอาอันสาดแดงนี่นะ เสือเนี่ยเนาะ ปั่น ปั่น ปั่นตั๋วของแม่ ห่อตั๋วของแม่โดยสาแดง ปากั๋นแบกไปป่าเหี่ยว ป่าจ๊าว่ะ หลวง เอาไปจะหื้อ จะเอาไปเผาตึงเป๋น จะเผาแม่อะเนาะ ปากั๋นไปหมอกซุ่มซิ่มเนี่ยนะ มาสะล่อมคำเนี่ยกะ ไปเจ้าโกเปิ้นหันนี่ เอาไปป่าเหี่ยว เปิ้นกะไปอยู่เชิงตะกอนเปิ้นละนี่ เอาโหลมาก็เอามาโหลมาใส่กองฟ้อนกะ แล้วก็เอาคนเฒ่าแล้วก็ดิ้นเนี่ยดึกๆ นี่เนาะ อึกอักอึกอักอยู่ในอันสาแดงอะกะ เปิ้นปั่นปั่นเลยโด เอาเข้า เอาเข้า สู เอากับไฟมาแหละ อะหยัง แปมอะ แปมแปลว่าหยัง ก็กับไฟอะ เปิ้นว่าลืมกับไฟว่ะ ลืมกับไฟ เอาละ อันสู สูปิ๊กไปเอากับไฟมา สูปิ๊กไปเอากับไฟมา แม่มันไปเนี่ย โก๋โลดเนาะ อันสูอยู่นี่ อันข้าจะไปอะ แม่มันก็อยู่บ่ได้นี่ ป่าเหี่ยวนี่ บ่ มันเป๋นตี้อยู่บ่ได้ ป่าเหี่ยวก็คือป่าจ๊าสุสานน่ะลุงเนาะ ปากั๋นปิ๊กไปเนาะ ปิ๊กไปจะไปเอากับไฟตี้บ้านปู้นนะ ปากั๋นไปตึงสอง ปดต้มก้องเข้าไปแล้วเนาะ คนเฒ่านี่ก็หยุนยัน หยุนยันนะ กิ่ง กิ่งตวยอันสาแดงอ่อนหลอน อ่อนหลอน ตกจากเชิงตะกอนมา ก๋านมาขยอง ขยองนี่เนาะ เปิ้นจะปี๋นอย่างนี้ อันก็ห้ำโดยสารแล้วมาแบกกั๋นมา จะเอามาเผาอะ คนเฒ่านั้นก็จุ่มไป เดิดไป เตียวไป เข้าในป่าเลิกเดิกนาไปติ๊กๆ อะ เตียวไป ปุดโธ่ ผ่อนี่ ปิ้นกาหมิ่นกาม่อมไว้นี่นะ ผมหัวก็ยีสุนบุญเหมือนกับปู่ยาขืน เตียวเข้าไป เตียวเข้าไป จับเผาะจับแม่นแม่หลวง ไปปะใส่อันพวกร้ายนะ โจ๋ร โจ๋รอาจจะกลุ่มนั้นแต่มีสี่ห้าคนนี่ มันไปปล้นไปจี้เอาเข้าของเงินทองสมบัติภัสถานแก้วแหวนแสนสิริ มันก่ำลังตกปุนกั๋นโน่ จะปันกั๋นนี่ ก่ำลังตกปุนจะปันกั๋นนี่เนาะ ก่ำลังว่า จะปันกั๋น เอาสูเขาจะเอาอันใดนี่ฮะ จะเอานี่ อันหัวหน้ามันจะได้หลายพวกเนาะ ก็เลยว่า อันหัวหน้ามันกั๋นเนาะ หัวหน้าโจ๋ร หัวหน้าโจ๋รนี่มันหันคนแก่นี่กะยายแก่ ก่อนมา ก๋านมาต่องยอง ต่องยองเนาะ ไอ้เนรคุณ ไอ้เนรคุณนี่มันว่านะ ในธรรมเอาไว้นะ ในนิทานนะ โอ้โธ่ หัวหน้ามาหันก่อนนี่นะ จะว่าสังเนี่ย เตียวมา ก๋านมาเขายองโก๋อะ แตกตื่นกั๋นนะ บ่ หัวหน้ามันหนีละก่อนนะ ต๋อนนั้นก็แตกกั๋นไปคนตี้คนตางกั๋นซะนะ นะ หัวหน้ามันหนีแล้วนี่ ใผไปอยู่ได้ ลูกน้องก็หนีไปคนตี้คนตาง ผีหลอก ผีหลอกว่ะ เขานึกว่าเป๋นผีหรอก โจ๋รหนีไปหมดแล้ว นะ มันสะดุ้งตกใจ๋ว่า ไอ้เนรคุณ มัน อันยายนั้นเปิ้นว่าหื้อลูกปู้นนะ ไอ้เนรคุณ ไอ้เนรคุณนั่นน่ะ โจ๋รก็ตกใจ๋ก็หนีไปคนตี้คนตาง ละเงินละทองทิ้งไว้มากมายว่าหั้น โจ๋รหมู่นั้นนะ ยายแก่ก็ไปปะใส่ปอดีเนาะ โอ้ อันนี้เตวดาระดับมาโผดจ้ะ เก็บเอาแก้วแหวนเงินทอง มันนิทานนะลุง เก็บเอาแก้วแหวนเงินทองนะ ปิ๊กบ้านปิ๊กจองนี่ ฝ่ายลูกเมื่อหันแม่ได้เงินได้ทองมานัก โอ้ ก็อู้ว่า แม่เฮานี่ไปป่าจ๊าเตอนี่นี่ปุดอยู่ เยียะว่าได้เงินได้คำมาเยอะแยะมากมาย นะ ขอใจ๊กับแม่ ฝ่ายแม่นี่บอกว่าแม่ตึงบ่หื้อใจ๊ แม่ได้สตางค์เดียวแหละนะ เงินตี้แม่หื้อ ตะหื้อนะ หื้อลูกนี่นะ จะวัดผล วัดใจ๋ของลูกเหรอ ต่อเมื่อว่า เงินนี่นะ จะหื้อลูกใจ๊ก็ต่อเมื่ออัน ลูกไปเซาะซื้อมาไปนะ เซาะซื้อหยังแม่ ปูนนะ กับอันหยังอะ เมงอะ ไปใจ๊ยามใด ไปเซาะซื้อแม่ของคุณตังหลายมาสักคนเหรอ เนี่ย เอาสตางค์หื้อลูกไปว่ะ ลูกบ่าวก็ไปเซาะซื้อแม่ใผ ใผก็บ่ขายว่ะ ก็แม่ใผก็ใจ๋มัน ลูกใผก็ใจ๋มันเนี่ยเนาะ ก็ซื้อแม่น่ะ ร้อนไปไล่เซาะซื้อเนี่ย พบบ้านพบจอง เดินไปจุดปออิดปออ่อน ไปเซาะหาซื้อแม่คนอื่นตังหลาย ใผก็บ่ขายสักคน เลยปิ๊กกลับบ้านมานะ ปิ๊กบ้านปิ๊กจองมา ปอมาเถิงแม่ก็บอกว่า นั่นน่ะลูกเอ๋ย แม่เปิ้นก็ว่านะ คนเฮาเนี่ย อย่างมึงเนี่ย กั๋นมีอี่แม่ก็บ่ได้มาเป๋นแก้วเป๋นกุนอะ กั๋นอี่แม่ข่อมดัง ไอ้เอาเตาแยดหูดัง แยดป๋ายก็มีอะ ก็เลี้ยงดูปู๋ปันมาแต่น้อยมานี่ อย่ามาเนรคุณอกตัญญูกา เนี่ยนะ ใค่เป๋นอกตัญญูกา ใค่เป๋นอันลูกเนรคุณกาอะ เอาผ่อแม่เต้าเนาะ ดีกว่าลูกเต้าอกตัญญูย่าเนาะ มึงมาฟังกำแม่มึงล้ำไป มึงยังฟังกำแม่มึงพี้ นะ เปิ้นว่าอย่างนั้นเนาะ สั่งสอนลูกเปิ้นเนาะ เอาอย่างอี้ดีกว่า อันเอาเงินจ๋ำนวนเนี่ย ไปเซาะซื้ออันเมของคนอื่น ของจาวบ้านมาลอ ปุดโธ่ เพราะว่าไปได้สองสามเฮือน หานี่ก๋ายขนาดได้ เอาไปซื้อมาก็ไป เอาไปแลกเหล้าแล้ว โผตังหลายตี้เปิ้นก๋ายกั๋นน่ะ ลุกมา มันจะมาแบม แบม แบมนี่แหละ ไปไหนก็บ่ได้ไป โผโตไปได้สองสามเฮือนน่ะ ซื้อมาได้มาเป๋นปุกอะ แล้วก็อัน เปิ้นก็เอาเงินหื้อใจ๊เนาะ แล้วทีนี้เปิ้นก็ในนิทานเปิ้นบอกว่า ฝ่ายเมของเปิ้นน่ะ เมของลูกใป๊เด้อเนาะ โอ้ ไปบอกหื้อสามีว่า ตั๋วเอาอี่แม่ไปอะ เอาไปแหวอะ ดู ได้เงินมาบ่จะหลวงจะหลายเนี่ย ขนาดคนเฒ่านะ คนเฒ่าแต๊ๆ เนี่ย ไปเตื้อเนี่ย ได้เงินจะหลายเนี่ย ตั๋วลองเอาเปิ้นไปลอ อี้ว่า ตั๋วลองเอาเปิ้นไปลอ ถ้าได้นักเหลือนั้นเนี่ย อ่ะ ตกลง โอเค โผมันก็เอาสาดก็ปันเม แบกไปว่า แบกไปก็ปัดเข้าไฟก็ปอกก็ไป มีไฟลุ่มล่ามไฟคอต๋ายไปเนาะ อันนี้นะ ในนิทานน่ะหลวงก็เนาะ จุดไฟเผาเมมันก็เลยไฟคอกต๋ายเหวะเนี่ย นิทานเรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เปิ้นก็ในเนื้อหาสาระของนิทานนี่เปิ้นก็บอกว่า นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า สอนหื้อลูกฮู้จักบุญคุณของป้อของแม่นี่ แล้วก็จี้หื้อหันเถิงผลก๋านว่าเนรคุณกับป้อกับแม่มันเป๋นจาใด เนี่ย คนเฮานะ ศรัทธาญาติโยม มีป้อมีแม่ เปิ้นเลี้ยงดูปู๋ปาดใหญ่หน้ากาบ้านมาแล้วก็ดี ก็จะไปลืมเปิ้นนะ ไปลืมบุญลืมคุณเปิ้น บางพ่องเนี่ย ศรัทธา เปิ้นผีกลผีก๋านนะ ผีกลผีก๋านผสมประกอบ บ่ครบถ้วน 32 อะ เปิ้นยังฮักป้อฮักแม่เปิ้น เฮาผ่อจังหันแล้วเนาะ ตึงจังหันดูว่า โอ้ ขนาดป้อเปิ้นลุ่มป่วยก้าเนี่ย เปิ้นก็มีอันจะกิ๋น แล้วเปิ้นก็ยังฮักป้อฮักแม่เนาะ นะ ฉะนั้นจะไปลืมเด้อ บุญคุณของป้อของแม่ก็จะไปลืมกั๋น พระคุณของป้อของแม่เนี่ยมีนักมีหลาย นักหนาปาป๋าน คนก่อนนี่เปิ้นเนรคุณนี่มันจะมีโดยเวลา เปิ้น ถึงแม้นว่าเปิ้นจะมีลูกหลาย แต่ว่าเปิ้นก็ยังว่าจ้วยครอบครัว จ้วยป้อจ้วยแม่ เลี้ยงดูปู๋ปาดกั๋นมา กั๋นว่าปี้ได้โผก่อน ได้เมก่อนก็ลุงตัง ลุงตังแล้วก็น้องแต๊มาแถมก่อน มีลูกกั๋นตังเจ็ดตังแปดเนาะ เปิ้นก็ได้มา ไปได้ต่างบ้านต่างจองพ่องก้า นี่ ไปอยู่ตังคุ้มอื่นพ่อง เอาไปเอามาเหลือกับอี่หล้า อี่หล้าอยู่กับเฮือนโลงดูเนาะ อี่หล้านี่อยู่เฮือนเก่านี่จะมาเตอคุ้มโหหอเฮือนน่ะ ยกออกมาเนี่ย มันผ่อป้อผ่อแม่ เอดมก่อนนะ คุ้นก่อนนะหลวง คุ้นก่อนเนี่ยเป๋นอย่างอั้น แต่เดี๋ยวนี้มันอั้นนี่ เป๋นจะหื้อก็ต้องปันเต้ากั๋น ลูกเหมือนกั๋น นี่ หมายเก่ามันฟังเอ้ย หมายเก่ามันยอมนี่ กั๋นเวลาส่วนแบ่งตี้เป๋นธรรมเนี่ย ปุถุชนเตือนเนี่ย ลูกป้อเดียวแม่เดียว เกิดก๋านฟ้องร้องแล้วก็มีนะหลวงเนาะ กับส่วนแบ่งตี้ไม่เป๋นธรรมน่ะ เฮานี่ได้นาหุงอ่ะ ปลูกข้าวแล้วก็น้ำท่วมอ่ะ อี่หล้านี่ได้นาดอนพุ้นน่ะ มันเถียงกั๋นน่ะ ผิดพ้องปองใจ๋กั๋นเรื่องทรัพย์มรดก สักเตื้อมรดกเลิศก็มีนะ เนาะลุงเนาะ มรดกเลิศก็มีนะ ฉะนั้นก็หื้อปองดองกั๋นเนาะ ปี้กั๋นน้องกั๋น อี่หล้ามันเฝ้าป้อเฝ้าแม่ก็ป่อยมันเต๊อะ มันเลี้ยงป้อเลี้ยงแม่หั้น สูเขาอยู่ไก๋อะ จะมันยังนะ หรือไอ้ขี้เหล้าเนาะ ไอ้ขี้เหล้านี่มันอยู่มันเป๋นบ่าวเฒ่าเนาะ ผ่อป้อผ่อแม่อยู่หั้นเนาะ ถึงแม้มันจะเมาเหล้า มันก็ผ่อป้อผ่อแม่ละ หมู่นั้นน่ะ หมู่อ้ายใจ๊เจ้อหมู่นั้นนี่ไปอยู่ตี้ไก๋หมดเนาะ มาอยู่มาใจ๊ป้อแม่กั๋นแล้ว มีก้าไอ้ขี้เหล้านะ โอ้ ไปไหนก็บ่ได้ เฝ้าป้อเฝ้าแม่อยู่หั้นน่ะ เหล้าก็ดีกิ๋น เมาก็ดีเมา บ่าก้องว่าแม่ต๋ายว่ะ แม่ต๋ายหมู่นั้นเนี่ย ปอโตลูกตังหลายหมู่นั้นมาไห้ฮ้อนวอนตุ๊กน่ะ ปู่จ๋ารย์เลยเดินเหีย สูเขาไปไห้มันเสียน้ำต๋าอยู่เนี่ย มันหน้าตี้ได้ไห้ก็มันไอ้ขี้เหล้านี่ไง หน้าตี้มันได้ไห้ก็ไอ้ขี้เหล้านี่ว่ะ เนี่ย มันได้เลี้ยงป้อเลี้ยงแม่เนาะ ศรัทธาญาติโยมตังหลาย บุญคุณของป้อของแม่เนาะ มีนักมีหลายก็จะไปลืมเน่อ จะไปว่าเหมือนนิทานนะ เหมือนนิทานนี่ก็นักแก่ นิทานนี่เปิ้นก็อันจี้แจ๋งว่าอยู่ตวยกั๋นเนี่ย บางทีนี่มันก็มีผิดพ้องหมองใจ๋กั๋นพ่อง ก็เดี๋ยวก็ดีกั๋นเนาะ เนาะ มันผ่อแม่นอย่างใดก็อู้กั๋นลงส่งกั๋นผ่อ เป๋นลูก ลูกเป๋นหลานก็ต๋ามนะ คนเฒ่าก็จะไปเดือดไปแซมล้ำไป เนี่ย เปิ้นนึกว่าลูกกับแม่ แม่กับลูกเหมือนขี้หมูกับฮูดังอะ เปิ้นซอบ่ได้มีเลยเนาะ เปิ้นว่าหาบบ่หนัก ตักบ่เต็ม เค็มบ่จืดเนี่ย ความฮักของป้อของแม่เนาะ หาบบ่หนัก ตักบ่เต็ม เค็มบ่จืด มืดบ่แจ้ง ปอแถมหน่อยตุ๊ลุงไปเซาะแก่นก้อนไก่เอามา แต่มันเล่าหื้อฟัง ศรัทธาเนาะ อ้าว ต๋อนนี้ไปเอานี่มาว่าแถมกำนึ่งเกิน สังคมทุกวันนี้เป๋นสังคมก้มหน้า นี่ ตึงวันนี้นะ ศรัทธา กั๋นเฮาฟังนี่เป๋นหยังนะลุงเนาะ แต่อย่างแม่หลวงเขา ป้อหลวงเขาฟังตุ๊ลุงนี่นะ เฮาฟังไปก็เยียะก๋านไป หยิบจักรหยิบผ้าไปก็ได้อยู่ดู ค่ำคืนน่ะ พอเอาหูจดจ่อก๋านฟังนะ ต๋านี่เฮาทำอื่นไปได้นะ มือเยียะอย่างอื่นไปได้ ก็เวลาเฮาหลิ้นเฟซหลิ้นไลน์นะ เอ้ย มันได้ก๋านอะหนู มันได้งานอะนะ บ่าเดี่ยวนี้มันสังคมก้มหน้านะ เปิ้นว่านะ สังคมก้มหน้านี่เปิ้นว่าผ้าก็บ่ใค่ใส่กั๋น มันนุ่งน้อยห่มน้อยนะ ผ้า เสื้อผ้าก็บ่ใค่ใส่ บ่ได้ไต่ขึ้นสู่ตี้สูง บ่ได้ไต่ขึ้นสู่ตี้สูง เพราะขึ้นกระเช้าเอาเนาะ แล้วก็บ่ได้จูงคนต๋าบอด เพราะว่าเปิ้นมีรถวีลแชร์ คนพิการเฮานี่นะ บ่ได้ไปสอดบ้านปี้บ้านน้อง เนี่ย ศรัทธาญาติโยม เดี๋ยวนี้ใผอยู่ไหนก้มหั้นนะ บ่ได้ไปแอ่วไปแหวงหา แต่ไปแอ่วหาปี้หาน้องก็ โอ้ อยู่ไก๋กั๋นเนี่ยเนาะ ก็มีมือถือน่ะเนาะ ยิ่งบ่าเดี่ยว โอ้ ซ้ำฮ้ายกั๋นเนาะ ใผอยู่ไหนก้มหั้นก็เปิ้นขึ้นไปมาหากั๋นน่ะ ฮักษาเอาตั๋วใผตั๋วมันไว้ก่อนเนี่ยเนาะ โทรศัพท์หากั๋นน่ะ บ้านปี้บ้านน้องเนี่ย บ่ได้แอ่วสอดในบ้านซะนะ บ้านจองหอเฮือนนะ บ้านปี้บ้านน้อง บ้านไก๋บ้านไก๋ เฮาก็บ่ได้ไป ก็บ่ได้ไปสอดไปแอ่วหา ก็มีเวลาก็โทรศัพท์ไปหากั๋นเนาะ เดี๋ยวนี้อยู่ไก๋ก็ต๋าม มันหันหน้ากั๋นบ่ได้แล้ว ย่อโลกมาอยู่ตี้แผ่นฝ่ามือเฮาเนี่ย บ่ได้กิ๋นข้าว เปิ้นว่า บ่ได้เก็บข้าวเก็บน้ำใส่ต๊อง นี่ ศรัทธาญาติโยม บางคนบางเฮือนนี่เปิ้นอยู่กั๋นสองแม่ สองผัวเมียเนาะ ซ้ำเตื้อข้าวยังบ่แจ่นะหลวง เขาไปกิ๋นตังนอกปู้นนะ พิการล้างถ้วยตุ๊อี้หว่า นะ ข้าวก็บ่ได้แจ่ มันต้องเลยลุกนึ่งข้าว มันยังไงเลยนะ ก็มันก็บ่ใจ้อั้นนะ ศรัทธา เฮาก็ต้องหมั่นแหมกิ๋นพ่อง นึ่งข้าวเป่าไฟก็จะไปละนะ อั้นเตาไฟจะมองนะ เปิ้นว่าเตวบุตรเตวดาฮักษาหอเฮือนนี่ เปิ้นจะได้กิ๋นอ้ายข้าวอ้ายน้ำตวยเฮาตวยอี้หว่านะ โอ้ อันนี้ เขาแหมอย่าล้ำเลย อย่ามาหอมชอดๆ เนี่ยเนาะ เตวบุตรเตวดาฮักษาหอเฮือนนะ โอ้ อันนี้นี่ อย่ามาหอมชอดๆ โอ้ มันขมเขย โอ้ อันนี้มันสีออกมาได้ขมลิ้ว โอ้ มันก็ลังลาบเนาะ เนี่ย เก็บข้าวเก็บน้ำใส่ต๊อง ก็เตื้อก็ฝากต๊องไปปู้นน่ะ ตังร้านอาหารก้า อาหารจานโดนจานเดียวก้า อย่างนะ ตุ๊ลุงก็เกยไปถามกั๋น อันใจ้ถามแบบ อันกรรมการน่ะเปิ้นว่า เออ ผมขอยืมนึ่งข้าวสักเตื้อตุ๊ ว่า ก็ถ้าไปกิ๋นกั๋นไหน หังไผหังมันน่ะก่ะ บ่ไปกิ๋นร้านปู้นน่ะ ร้านปากซอยบ่ เออ ซื้อกิ๋นนะว่าโลเนาะ ก็เปิ้นมีตังค์นี่ก็ดีอ่ะเนาะ เออ เปิ้นมีเงินมีทองนี่ อ้าว ขายหลองข้าวกั๋นไปเหียหมดว่ะ เออ เล้าข้าวเฮาเนี่ยนะ ศรัทธา โอ้ กึ๊ดยามบ่ฮอด เล้าข้าวปี้ต๋ายปอ ปอตุ๊ลุงนะ ก่อนนี่มันเลือดเข้าต๋าเนาะ เออ มันก็อันใดก็มี ลูกก็หลายนี่ ก่อนนี่มันตุ๊กข์อะ เหล้าเข้านี่เซาลีเหมือนกั๋นนะลุง เพราะตุ๊ลุงคนนี้บ่ใจ้บ่ฮ้ายบ่ดีนะ เกยอยู่มาหมดละ ปะหางเฟิงนะ ปะหางเฟิงก็เกยมาอยู่ละ แล้วก็ปะโรงเข้านี่แหมนะ เปิ้นว่าอย่าง อยู่ตู่ปื้นเหล้าเข้า ก็ได้อยู่มาแล้วนะ ปวดต้มคืนนี่บ่ได้หลับได้นอนนะ ปี้อาน้อยนะ ฟังหนูตังบุญนะ ปู๊ดโธ่ มันนั้นมากิ๋นข้าวเปิกกั๋นเนาะ ทีนี้ก็อันตุ๊ลุง ปี้ต๋ายปอก็มีเงินนะกั๋นเนาะ ตุ๊ลุงต๋อนนั้นก็บ่ได้เยียะก๋านทำงานเนี้ย เลี้ยงก้าควายกั๋นก่อน ขายเตื้อน่ะ 4-5 ปันก็ได้นะ โอ้โธ่ เหล้าเข้าเต้าเหล้าตะโกนเนี่ยซะนะ มุงดินขอกั๋นนะ เลยขายอะ ก็ขาย ก็ขายหื้อคนบ่าเดียวกั๋นน่ะนะ แล้วก็เปิ้นว่าแหมหน่อย เพราะว่าเฮาขายหมดเนาะ ขาย แล้วก็มีน้ำบ่อก็ปากั๋นถุมไปหมดเนี่ยเนาะ เปิ้นว่าขายข้าวขายหลองไปหื้อหมด มีน้ำบ่อก็ถุมไปหมด เพราะว่าจะกิ๋นน้ำก็ต้องกิ๋นน้ำประปาว่ะ แถมหน่อยได้กิ๋นอาหาร อาหารหยัง อาหารมนุษย์ต่างดาว อาหารต่างดาว เป๋นหยังน่ะ แคปซูลว่ะ ดู นี่ อันนี้นะ ศรัทธาญาติโยมตังหลาย จะเป๋นแคปซูลกั๋นไปหมดอะ โอ้ เมื่อก่อนนี่นักกั๋นเนาะ ศรัทธาญาติโยมก่อนนี่ คนเฒ่าก่อนนี่เปิ้นต๋ำข้าวก็โด มีครกมอง เดี๋ยวนี้ครกมองก็มีละนะ ครกต๋ำข้าวก็มีละนะ คุแล้วฮู้จัก คุตี๋ข้าว ก่อนนี้ตุ๊ลุงยังได้แบกอยู่นะ คุตี๋ข้าวนะ คนตางในเมืองเนี่ย บ่ฮู้ว่าคุนี่มันเอาไม้ไผ่นะ สานนะ ใหญ่ขนาดแหละ แล้วก็เฮาก็เอาไม้ด่ามนะ นี่ไม้ด่ามนี่มันก็อย่างพังล้า อย่างผา อย่างโหล่กะ ก็เวลาเปิ้นตี๋แล้วอี้บ่ ตี๋คุนะ เปิ้นก็จะเอาสาดมากางๆ แล้วก็เปิ้นก็จะคุ้นตัก ตักก็จะเอาอันตักข้าวผายไปนะ เปิ้นหื้อมันปิวเตื้อหน่อยๆ แล้วก็คุ้นแล้วก็เอาวีนี่ วีก็วีไปวีมา วีหื้อข้าวลีบนะ วีหื้อข้าวลีบปิวนะ ข้าวดีมาตึงวีบ่ออกนะ เปิ้นว่าเนี่ย เป๋นกำบ่าเก่าด้วยนะลุง ข้าววีมาตึงหนีออกสาด นี่ คนดีเนี่ยมันตึง โอ้ ไปไหนก็ตึง คนฮักษาเตวดาคุ้มครอง ถ้าคนดีนั่นนะ มันเป๋นข้าวลีบเนาะ เปิ้นก็เป่า สมัยเมื่อก่อนนี่มีนะ ศรัทธา ตุ๊ลุงยังได้เยียะอยู่เนี่ย เปิ้นตี๋แล้วก๋องเนี่ยเนาะ เปิ้นจะตักข้าวนี่นะ เปิ้นก็จะเอาอัน เนี่ย อันโหล่นะ ผากตี้เฮาเอาแบกนะ เปิ้นก็ตักผาย ตักผาย ตักผายใส่อัน ใส่สาดอะ แล้วก็คนตี้วีก็วีติ๊กๆ อะ โธ่ ก๋ายบ่โธ่ ก่อนนะ ก๋ายขนาดอะ ข้าวเนี่ยกว่าจะมาปิ้นเม็ดนะ โอ้ย มันจะห้ามดีแหละ คนเฮาเนี่ย สะเดอฮู้จักว่าคนรวยเนาะ อันนี้ข้าวโดยนะ เม็ดข้าวเป๋นอย่างอี้นะ แล้วบ่ฮู้ตี้มาตี้ไปของก๋านปลูกข้าวหว่านข้าวเนี่ยนะ ศรัทธา เอาตั้งแต่ก้ามาแล้วเนาะ เอาแต่ตะกร้ามาแล้วนะ หว่านตะกร้าเนี่ย มีอันเตยตุ๊ลุงเขาไปเลี้ยงควายเนี่ยกะ ควายเนี่ยก็หายนี่ ไปแล้วหยังว่าได้ไปนอนเนี่ย กิ่งเกิกกิ่งเกิกตี้เปิ้นตะกร้าเปิ้นหว่านใหม่ เปิ้นมาปั๊บเสือเฒ่า ปั๊บ มาปั๊บอันพี่ไตปอเราดูด ได้กิ๋นข้าวได้คำดู พอควายดีๆ อะ เนี่ย ข้าวนี่กว่าจะมาปิ้นเม็ดเนี่ยนะ ศรัทธา โอ้ ก่อนนี่มันเยียะกา เยียะนานี่มันยากยะ เยียะนา เยียะนาก่อน มันมีเตา มีเหยาก้าอย่างเนี่ย ต้องเอาหญ้าข้าวเขียวก่อนนะ ศรัทธา นะ เอาหญ้าข้าวเขียว แล้วก็เอาหญ้าข้าวเขียว แล้วก็ปุ๋ย เอาปุ๋ยใส่เหมือนกั๋นนะ ก่อนนะ ใส่ปุ๋ยเหมือนกั๋น กว่าตี้เฮาจะได้มาปิ้นเม็ดข้าวเนี่ย โอ้ มันใจ้ไหม มันก่อนนี่ คนเฒ่าก่อนนี่ละอ่อนนี่มันยำข้าวก็บ่ได้ ดูข้าวตกก็บ่ได้นะ หื้อเก็บนะ ยำข้าวก็ปวดตกกั๋น เฮายำข้าวนี่ ตัน แตนมือแป้นก็มือแป้น ใส่แตนบ่ากอกก็บ่ากอก จด เปิ้นว่าข้าวเป๋นเจ้านะ ข้าวเป๋นเจ้าดู กั๋นเฮาบ่ได้กิ๋นก็ปวดโธ่ ข้าวนี่เป๋นยาปากพิเศษนะ ศรัทธา เนี่ย อันเนี้ยเปิ้นว่า หาบบ่หนัก ตักบ่เต็ม เข็มบ่จืด มือสนิท เป๋นข้าวน้ำกำกิ๋น เป๋นคุตี๋ข้าว แอก ง่อน เผอ ไถ หมดเดี๋ยวเนี้ย เปิ้นเก็บเข้าพิพิธภัณฑ์หมดแล้ว เดี๋ยวนี้นะ ตั้งแต่ควายเหล็ก ก่อนควายเหล็กมาใหม่ๆ น่ะ ใผก็ใค่ได้นี่ เปิ้นว่ารถแม่ใหม่ มันจะอย่างควายนะ ควายมันไปต๋ามอันนั้นมาเติบเตย เติบเตยไปอันนี้ลง ควายนะ แล้วก็รถเนี่ย รถควายเหล็กนี่มันแฮงมันโวยอะ คนเตียวไปมันฮอดอะ มันโวยอะเนาะ โอ้โธ่ เขาว่ารถแม่ใหม่เนี่ย เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอานี่มาว่าก้ำนึ่งเกิน ศรัทธามึนๆ ในมาเนาะ อันนี้จะเอาก๋านตานสายตานแตนมาอู้หื้อศรัทธาได้ฟังเนาะ ก็เดี๋ยวจะเตธรรมแล้ว ปี้น้องตังแม่ขจารย์โมเดิร์น เปิ้นเต็ดข่าวก่อนปี้ญาติเน่อ มาปะกั๋นแหมก้ำก็ปู๊นน่ะเน่อ 7 โมงเกิ่งปู๊นน่ะ เปิดสายปู๊นน่ะนะ เดี๋ยวตุ๊ลุงจะเตธรรม เตธรรมก่อน ป้อมื่นเก่าธรรมพานสังกานี่ มรดกธรรมปื้นเมืองเนาะ เอาอันนี้มาไว้เกิน ตานสายตานแตน ไปถือเป๋นกำแต๊เนี่ย แต่ก็แฝงด้วยความจริงเหมือนกั๋นนะ อันนี้ได้ฮับจากอาจ๋ารย์เสี่ยวเฮาเนาะ สุมาเน่อ อาจ๋ารย์บุญสืบ เตชะวงศ์ เปิ้นหื้อเมินละนะ เอามาสาธยายหื้อปี้น้องตังแม่ขจารย์โมเดิร์น ตังเวงป่าเป่า ถ้าได้ยินแล้วก็ได้ยินนะ ลองว่าต๋ามกำปัดฝุ่นเนาะ ปี๋แล้วก็ว่าแล้วกำนี่ อ้าว ก๋านตานสายตานแตนเน่อ ญาติโยมตังหลาย ถ้าว่าเฮาเป๋นคนไทยเนาะ เป๋นคนไทยก็ดี เปิ้นมาพักวัดพักวาเฮานะ โต้งผูกคอตึงเก็บกั๋นแล้วเนาะ อ้าว เอามาชำระหนี้สงฆ์ ชำระหนี้สงฆ์ คนไทยแปลว่าชำระหนี้สงฆ์ปู๊นเนาะ นะ แต่คนตังเฮาเนี่ย ตานสายตานแตนนี่กะเนาะ เปิ้นว่าผู้ใดได้สร้างบาปสร้างกรรมโดยก๋านตี้ว่าไปเบียดเบียนจีวิต สิ่งตี้มีจีวิตอื่นๆ เป๋นต้นว่าพืชนะ พืชพันธุ์หยังต่างๆ นี่นะ พืชก็คือเก๊าไม้หยังเนี่ยเนาะ พืชอะ หรือว่าสัตว์นะ สัตว์สี่ตี๋น สัตว์สองตี๋น สัตว์ตี้หาตี๋นบ่ได้ เป๋นต้นว่าเหย่นก็ดี งูสิงก็ดีเนาะ โดยความตั้งใจ๋ก็ดี โดยความบ่ตั้งใจ๋ก็ดี หลวงเอ๋ย เฮาก็จำเตอก็มันมีความจ๋ำเป๋นน่ะเนาะ ในระหว่างก๋านตี้ว่าดำรงจีวิตอะ อย่างแก๋งฝักน่ะ แก๋งกามันก็กืนฝืดวะนี่ จ้ะ ป้อบ้านก็ดี แม่บ้านก็ดี คนหนุ่มคนสาวก็ดี คนเฒ่าคนแก่ก็ต๋ามนะ สมควรตี้จะตานสายตานแตนนะหลวงเน่อ เปื้อหื้อมันหมดแฮง หมดเวรหมดกรรมซึ่งกั๋นและกั๋น ยกตั๋วอย่าง อย่างเอี้ยนะ แม่หลวงเกยมีเหรอ สร้างกรรมดังต่อไปเนี่ย แม่หลวงเกยมี ลองฟังก่อนเน่อ เด็ดผักนี่มีอ่ะเนาะ เก็บผักแคบ เก็บผักแค ผักเคิงแค เก็บโดนไฟ ผักป้อมใบหอม อันนี้นี่มีอ่ะเนาะ จะไคร้หอมโดนอย่างนี้นะ อันนี้นี่เก็บมาแล้ว เก็บผัก หักไม้หักหน่อ อันนี้เปิ้นมีจีวิตอยู่ ศรัทธาเนาะ หักไม้ก็ดี ใส่หายก็ดีนี่ ใส่หายนี่นะ ใส่หาย ใส่ไส้ได้ยิงนกว่ะ พกยิงหนูอ่ะ ดู หนูปวก แตงฮูเหย่น เมื่อก่อนนี่มีนะ ศรัทธา อันแตงฮูเหย่น แตงเหย่นนี่นะ เฮาก็ว่ามันจะถูก คันนาแตนาตึงสูดนะ มันจะถูกเอยนะ โอ้ เปิ้นอยู่กุนหลายเนาะ ป้อบ้านป้อเฮือนเนี่ยอยู่กุนหลาย เปิ้นหลายซ้ำ ขนาดมันหนีมาเขายังฮู้อยู่นะ โอ้ มันไปตางปู๊นน่ะ ไปตางคิงปู๊นน่ะ ไปตางคิงปู๊นน่ะ ไล่แตงกั๋นน่ะ อยู่กุนหลายแตนาโล ก็เดี๋ยวก็นึกนะ ไปมี ปุโต เจอแล้ว หาเจอแล้วเว้ย หมอนันฮ้อง โอ้ย ผิดว่า ไปถูกหัวแม่ตี๋น จุมาเนี่ย หมอนันฮ้อง โอ้ยนะ หาเจอแล้ว หาเจอแล้วเนี่ย หมอนันก็เจ็บเดียว หมอนันก็บิดเดียว บิดล้าวเดียว ซ้ำเจ็บอะเนาะ เนี่ยเปิ้นว่าบาปแป๊บุญ มันแตงเหย่น มันอยู่กุนหลายแตนาหลวงอ่ะ แล้วอันแตงเหย่นเนี่ยมัน ซ่อมมันไปไก๋อ่ะ เจอกับหัวแม่ตี๋นนิ้วโก้งอ่ะ โต เจอแล้วเฮ้ย อันเปิ้นว่าอย่างนี้ก็ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัวเนาะ บาลีตุ๊ลุงก็มีละ ทุกขะท่านทุกขะถั่วทุกขะหัวโน นี่ อันนี้นะ แตงฮูเหย่น แตงฮูเหย่นก็ดี ไต่อึ่ง ไต่กบ ไต่เขียดว่าดู ส่องเห็ดก็มีว่า เห็ดนี่อัน เห็ดนี่ก็สมัยเนี่ย หื้อเปิ้นได้ไปส่องเอากั๋นว่าโล มาเยียะนะ เฮาเกยถามเขาเหมือนกั๋น มาส่องในต๋ามันก็จะมีว่ะ มันจะเขียวอุ่มหุ่มไว้นี่ แต้มๆ หมดนะ ตุ๊ลุงก็บ่เกยไปนะ ส่องเห็ดนี่ เบ็ดป๋า นี่ หาผักหวานเนี่ย ผักหวานป๋าเนาะ หว่านแห แหย่ฮังหมอสุ่ม หน้าเนี่ยเน่อ ฮังหมอสุ่ม เดือน 4 เดือน 5 เนี่ยหลวง เดือน 4 เดือน 5 นี่ เดี๋ยวนี้มันเดือน 4 แล้วเนาะ เดือน 4 ปอจะดับเดือนสิงหาแล้วก้าเนาะ แล้วเดือน 5 ออก กั๋นเดือน 5 ออก สมัยตุ๊ลุงเขาเลี้ยงควายกั๋น เดือน 5 เริ่มออกมาเนี่ย ดอกกวาวอะ ดอกกวาวเริ่มดอกแล้ว ปอตะลุ่มซอย สอยๆ เนี่ย มันนี่มางอมลำเลย อยู่ก๋างตุงก๋างนาปู้นน่ะ เลี้ยงควาย ผ่อไปตางใดก็ปะโถ ปิ้นปิวเว้นๆ น่ะ ผ่ออันดอกกวาวเนี่ย มันจะมางามเริ่ม เดี๋ยวนี้บ่ใค่มีแล้ว โอ้ย เสียดายนะ อยู่ต๋ามแสนไฮ่แสนนาก่อน เปิ้นจะเต็ดมันลูก ตุ๊ลุงเขายังไปย่างอยู่หุมมันก้าเนี่ย แล้วก็อันดอกมันแดงๆ นั้นมันงามยะ นกมันมาดูดน้ำหวานมันน่ะ เอาไปพกยิงนกว่าสุมาเด้อ ไปแหย่ฮังมดซุ่ม แล้วก็ไปขุดแย้ เดี๋ยวนี้ละอ่อนฮู้จักไอ้แย้ อย่างจะก๋าเนาะ นะ แย้นะ แต่มันลายอย่างเสือเนาะ ลายอย่างเสือนะ แล้วก็ขุดเงาะจ่า ดู เงาะจ่านี่เขาใส่น้ำลำไย มันต้องไปขุดมา มันตึงไหล มันตึงออกมา ผ่านใต้แก้นน้ำนะ มันตึงไต่ขึ้นอันต้นไม้อะตุ๊ลุงเนี่ย ปะโถ ปี้น้องไตเขาแล้วนี่หมู่ตีนดอยน่ะ เขาไปยับมาปะโถ อาโคกิ๋นนี่ลามเลยอย่างอันนี้ เงาะจ่านี่นะ ต๋ามในสารคดีนะสะนะ เงาะจ่านี่มันฟักโตอยู่ในปื้นดินน่ะ 17 ปี๋กั๋นว่าดู โอ้ แล้วเฮาได้กิ๋นได้คาบเดียวเอี้ยเนาะ 17 ปี๋นะอยู่ปื้นดิน ส่องจิกุ่งพ่องเอี้ยดู โอ้ ขุดแมงมัน น่ะ นี่กะ แมงมันน่ะ เตกมัน มันก็ได้เฮ้ย มันเดียวได้ มันแยบมันหมดละ แล้วก็ซุ่มหมู ฆ่างัว บุบหัวควาย ดู ตัดหญ้า ฆ่าหญ้า พ่นยาฆ่าแมลง ส่องแมงนุน หุมจุนไก่ บังคับลำไยออกดอก โห ใส่ซานนี่ก็เข้าขาย ใส่ซานลำไยนะ เข้าขายว่าหั้น ตันใส่ตันแตนเนี่ยเนาะ แล้วก็ออกไปออด สอดป๋า ออดๆ อะนะ แล้วก็ส่อนอีโหก ส่อนหาอีโหก อีโหกกบอะเนาะ เนี่ยนะ สะดะยะ มีอยู่ประมาณ 30 อย่างวะเนาะ หื้อปากั๋นตานใส่ตานแตนเฮาเนาะ ใส่ยอดปัจจัยเนี่ย เป๋นปัจจัยอย่างละบาทก็ได้ คันอย่างละบาทก็ 30 บาทได้ลูกเนาะ หรือว่า 2 บาท หรือว่า 5 บาท 10 บาทก็แล้วแต่ แล้วแต่ความตั้งใจ๋ของใผมัน บาปกรรมก็จะหมดไปเฮาว่า อันนี้นะ อู้กั๋นไปเอี้ยสะดะ อันนี้เป๋นก๋านว่าแก๋มหลิ้นไปพ่องนี่นะเนาะ นะ แก๋มหลิ้นไปพ่อง เอามาเสนอแนะ อู้จ๋าปราศรัย แบบว่า เป๋นว่า ถึงแม้บ่เป๋นความจริงก็ เฮาก็คลายเครียดกั๋นไปเนาะ คนเฮายุคนี้สมัยนี้เนี่ย โอ้ย มันโรคเครียดมันหนัก จะไปกึ๊ดหนักกึ๊ดหลายนะหลวงเน่อ เอา 3 วันนะ หลวงเอา 3 วัน เฮามีอยู่ 3 วันเหมือนกั๋นหมดอะ 3 วันสามต้อง 3 วันมีหยังพ่อง หนึ่ง อดีตนี่คือว่านี่มันผ่านไปแล้วนี่ เฮาไปยื้อมันได้ แต่ว่านี่มันผ่านไปแล้ว เฮาเยียะหยังบ่ได้แล้ว สอง เอาตังหน้าก่อนเนาะ อนาคตะยังบ่มาเตื้อ พูกมันยังบ่มาเตื้อ มันจะเป๋นหยัง มันจะเป๋นเลขหยังบ่ฮู้ ก็บ่ต้องไปหวั่นไหวมันนะ หยังถ้าเกิดมันตึงเกิดนะ เอาปัจจุบันบ่าเดี่ยว เอาวันนี้ไปก่อนนี่นะเนาะ วันนี้ทำดีตี้สุดอะนะ อันเนี้ย ศรัทธาญาติโยมตังหลายจะไปหวั่นไหวหยัง เฮามี 3 วันสามต้องเหรอ เฮามาสามต้องนะ เฮาใค่ลืมไว้ก่อนเน่อ ต้องแรกก็สามหยังน่ะ สามโลกเอ้ยกะ โลกตี้นึ่งก็ต้อง สามต้อง นึ่งต้องแม่เนาะ สองต้องปอ โอ้ ต้องปอบ่มีเห็นใด สองต้องเนี่ยนะ สอง โอ้ ลืมไปละ มัน เมื่อแล้วนี่ก็ว่าแล้วกั๋น คือลืมไปวะนะ เอาละ ศรัทธาญาติโยมตังหลาย เบ็ดเตล็ดเล็กๆ น้อยๆ เนาะ มาเสนอ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกั๋นเน่อหลวงเน่อ ตุ๊ลุงจะว่าธรรมผ่านสังกากั๋น ฟังไปกิ๋นข้าวไปเน่อหลวงเน่อ ใผอยากกิ๋นข้าวก็กิ๋นเน่ กิ๋นหลายๆ ข้าวอะ ทีแรกว่าจะเอาอันเสนาหมากขี้กาว่ะ มาว่าเต๊อะ มันยังมีอันนี้ธรรมตุ๊อุ้ย เอาธรรมผ่านสังกาก่อน ก็บ่ยากสักเต้าใดอะนะ แต่จะจับเปิดสายปู้นอะนะ 7 โมงเกิ่งเนาะ รอปี้น้องเปิ้นเข้าข่าว ตังแม่ขจารย์โมเดิร์น เปิ้นแต๊ดข่าวอยู่นะ เดี๋ยวนี้นะ แต่ตุ๊ลุงก็จะว่าไปอะ ตังสถานีเฮาเปิ้นแต๊ดข่าวก็บ่ว่ากั๋นเนาะ ตุ๊ลุงก็จะว่าไปอะ มันจะมีพักเบรกอะ มาตุ๊ลุงก็ว่าไปอะนะ อ้าว ว่าธรรมเกิน ศรัทธาว่าธรรมเกิน ผ่านสังกา มันเตียดหมอพ่อง เกยเตียดหลายเตื้อนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สาวัตถิยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณาม้วยมอด ขอหื้อบุญนี้รอดไปเถิงรอดเร็วไว ดังเฮาจะไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนะ อันเหลืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตัญจาตานามัจฉรี ดังนี้ กิลาดังได้ฮู้มานี้ยังมี ยังมีพราหมณาผู้นึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสสนิชา เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตร แก้วแก่สหาย อันจุติต๋ายไปนานละคาบกว่าเป๋นผี อันว่าเศรษฐีผู้ใหญ่ อันมีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ รัตติง ยังมีคืนนึ่งไส้ อันว่าพราหมณ์ผู้ใหญ่บุญนานอนไสยามะมอย อยู่ในผาสาทซอยไส้ศรี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะนิงหาผ้าแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผี ว่าพ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋น ว่าเขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน พ่องก็มากระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายม้วยมาง บาปอันเขาได้สร้าง จักส่งยู้หื้อไปสู่อบาย จักได้มี จักมีอันใดจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่าน เฮาหื้อต้านไปหายังสรรพสัตตาน้อยใหญ่ เขาจักรอดไขว้สันใด หรือว่าหื้อต้านไปหลายหลาก บุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กันอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา พราหมณ์ก็มาถ้าจ๋าบอกกล่าวไขขานข่าวปานหมาย หื้อคนญิงจายข้าจายหาดอกไม้ดวงบาน พร้อมตังข้าวภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหารตี้พระทรงญาณยั้งจอด ก็ไปไหว้พระต๋นยอดสามตี้ แล้วก็ถามพระมุนีต๋นยอดซอย โดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปูปาวงศากระตำบุญหา ผู้มวยมอดบุญจักรอดสันใด หรือว่าต้านไปนั้นเล่าก็ได้สูญเปล่าด้อมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนา ได้เตสนากล่าวแก้หื้อหายแก่สงสัยแด่เต๊อะ อะถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงามกั๋นว่า ต้านพราหมณ์ผู้เฒ่ามา ต้านเล่าปุจฉาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสนา ว่าดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กั๋นนิ่งหายังญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกาต้านไปหาผู้ต๋ายจักผันผายไปรอด ผู้มวยมอดมรณา ก็จักต้องกาติกาสามสิ่ง จึงอุดมยิ่งกุศล คือว่าตานหื้อหน่อทศพลต๋นหน่อหนาว คือภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนีนาตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุดจอดผันผาย อย่ากั๋นว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปยกย้ายออกจากค่ายตี้ผานป่าล้ำมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณนายังวงศาป้อแม่มิตรเกี่ยวแก่สหาย กำอันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตางผาน จุ่งปา จุ่งมีใจ๋บานจมจื้นเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบาน มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็มาถวายยังภิกขุสังฆาหลายหลากน้อยใหญ่ ต๋ามใจ๋ใฝ่ศรัทธา แล้วก็อุทิศบุญไปหาผู้ต๋ายเป๋นกุณหลายมากกว้าง บ่อาจอ้างใค่จ๋า บ่อาจอ้างจ๋าใค่ ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณะผู้เฒ่าฟังพระเจ้าใค่จะแก้ไขปัญหาหลายแล ก็หายแก่สังกา ก็มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้าลาพระเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีในกาละวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องแห่ธรรมพรานสังกา ก็บังคมสมเร็จเสด็จ สาธุ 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 จบไป ศรัทธา ตี้จริงในธรรมก็บ่ใจ้จบเตื้อนา ศรัทธา ตุ๊ลุงก็รวบรัดตัดต๋อนพ่องเหมือนกั๋นเนาะ ธรรมมันก็ยาวอยู่พ่องเหมือนกั๋นแหละ ก็เอามาเตสนาหื้อศรัทธาญาติโยมได้ว่า โอ้ คนเฮาถ้าล่วงลับดับขันธ์ต๋ายไปแล้วเนี่ย จะเป๋นป้อเป๋นแม่ก็ดี เปิ้นล่วงลับดับขันธ์ไปเนี่ย ลูกก็ดีต๋ายไปก่อนป้อก่อนแม่ ป้อแม่ตานเขาเข้าหาได้ เอ้ยนะ มันก็มีในธรรมเนี่ย ศรัทธาญาติโยมตังหลาย วันนั้นตุ๊ลุงได้ฮับนิมนต์เป๋นตุ๋นแตนสาธุเจ้าตังหลาย 10 ตุ๋นเนาะ สุมาตี้ได้เอ่ยนามไปเสียศพป้อหลวงตี้เปิ้นเสียไปนะ ป้อหลวงกฤษณะ อานันต์ใจ วันเสียนั้นเปิ้นนิมนต์ตุ๊ลุงเตสน์ธรรมนำหน้าศพลอ ในธรรมนั้นนี่ มีพราหมณ์ผู้นึ่ง พราหมณ์บ่ใจ้ผู้พราหมณ์เฒ่าจูจกดำใหญ่นะ กษัตริย์พราหมณ์แพทย์สูตรนั่นเองกั๋นเนาะ พราหมณ์นี่เปิ้นมีลูกคนเดียวนะ ฮักเหลือหยังเกิน ทีนี้ลูกเปิ้นต๋ายไปวะ ศรัทธา โอ้ ด้วยความฮักห่วงใยนะ หลังจากส่งสการตานขาบลูกไปเผาจี่ผีเป๋นหยังเรียบร้อยแล้วนะ ไปสร้างมณฑปไว้วะ แป๋งมณฑปไว้ แล้วก็เอาอัฐิกระดูกไปบรรจุไว้ตี้หั้นเนาะ แล้วก็แต่งหื้อข้าใจ๊คนจายนะ ตาสีตาสาไปส่งข้าวหื้อลูกตึงวัน ศรัทธา เอาครับ ไปเอาส่งไว้ตึงวันอะนะ ตาสีตาสาก็ไปตึงวัน ตึงวัน บ่หยุดบ่ขาดสักวัน เป๋นเวลาอยู่ปี๋น่ะ ศรัทธา ได้ปี๋นึ่งปอดี มันมีอยู่หั้นวันนึ่งอะ ฝนก็ตก น้ำก็มาหลากตาง แต่ไปหาป่าแหว น้ำมันนองวะ ศรัทธาเอ๋ย ในธรรมนะ น้ำมันนองไหลหลาก โอ้ ตังงาน ตันตาสีตาสาเนี่ยก็ไปยั้งอยู่ตี้ศาลาหั้นนะเนาะ หลบฝนแล้วก็น้ำเนี่ย จะหื้อไปดีนะ โขก็มีเนาะ แล้วก็เลยว่าหันตุ๊เจ้านะ ไปบิณฑบาตมาว่ะ ตุ๊เจ้ามาก็ โอ้ อันก็เอาซะ เอาอันข้าวนี่นะ ไปป่าแหวบ่ได้นะ จะเอามาใส่บาตรได้นะ ตาสีตาสาเนี่ย เปิ้นก็เอาข้าวตี้จะเอาไปส่งหื้อลูกตันพราหมณ์ตี้ป่าแหวปู้นน่ะ เอามาใส่บาตรเนาะ บอกหื้อตุ๊เจ้า สาธุเจ้าเอ๋ย ตุ๊ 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 ตุ๊ปี๋กะ ฮ้องตุ๊ปี๋กะ ไม่ว่าตุ๊บ่ได้นะ มอกเสียวเดียวกั๋นนี่ ขอนิมนต์เจ้า ตุ๊เจ้า ตุ๊เจ้า ตุ๊เจ้าก็ดีละ อัน จะใส่บาตรอะ ไขฝาลอ ไขฝา ไขฝาบาตร ตุ๊เจ้าก็ถามว่า โยมจะตานไปหื้อใผ จะตานลูกจายตันพราหมณ์นะ เปิ้นก็ตานมาก่อน เอวังโหตุ ดีแลอาจารย์ ในวันนี้ก็เป๋นวันดีนะ ปู่จารย์เอิ้น ตาสีก็หยาดน้ำไปตวยหายกะเนาะ ก็มาเมื่อคืนมาเนี่ย ท่านพราหมณ์ก็เลยว่า ฝันว่ะ นะ มีนิมิตฝัน ลูกจายมาเข้าฝันว่า โอ้ อี่ป้อเอ๋ยเนี่ย ก่อนๆ เนี่ยเป๋นลูกอี่ป้ออะ อี่ป้อก็ฮักแต๊ฮักวานี่ ฮักแต๊ฮักวานี่อยู่อั้น เฮาต๋ายมาได้ปี๋อะ ข้าวบ่ได้กิ๋นสักคำว่ะ ได้กิ๋นคำวานี่นะ อิ่มไป อิ่มบอดนี่ ดูจอพักปังนี่ อิ่มแต๊อิ่มวาเนี่ย อย่าเหื้อยาม เยี่ยมมาตานเฮาก็แล้วเนี่ย ปวดโต้ตื่นจืนขึ้นมา แล้วก็ไต่สวนมาเนาะ แต่ไต่สวนมาตังตาสีตาสาก็ อย่าเหื้อเนี่ย ก็ข้า สูเขาไปเอาข้าวไปหื้อลูกข้าน่ะ สูเขาเอาไปไหน ก็เอาไปตึงวันเนี่ย ต้านพราหมณ์เหยเนี่ย เออ แล้วเปิ้นกิ๋นเหรอ ก็กิ๋นนี่ ยัง ก็มดงามเป้าบึดๆ มดงามเป้าบึดๆ เนาะ เออ ปิ้นว่าในธรรม เปิ้นก็ไปถามเนาะ ถามนักปราชญ์บัณฑิต เปิ้นว่า โอ้ ตุ๊เจ้านี่เป๋นไปรษณีย์บุญนี่เด้อเนาะ กั๋นไปอันนี้เสียเปล่าประโยชน์เนาะ ศรัทธาญาติโยม คุ้มลิ้วก็ต๋ามเถอะนะ ตึงได้ฮับ ก็ต้องมาตานตุ๊เจ้าไว้ก่อนเนาะ ในธรรมเปิ้นว่าเนาะ ตุ๊เจ้านี่เป๋นไปรษณีย์บุญ โอ้ ตานไปก็เข้าไปหาคนนะ ก็กึ๊ดยามมื้อฮอด มื้อเข้ากำป่าแหวเนาะ ตุ๊เจ้านี่น้ำลายปะเนียวติ้ว บ่ได้กิ๋นน้ำก็แล้ว ปันป้อนก็เข้าของเขานะกะ เออ ตานหาคนนึ่งก็ยังคนนึ่ง โอ้โต เตอคนเดียว ครอบครัวเดียว ตานอยู่ 20 ถาดอะ ดู อันตุ๊ลุง ตุ๊ลุง อันนี้ตานหาคนนั้น อันนี้ตานคนนี้ โอ้โต เอารวมกั๋นเลย เออ อันเปิ้นจะแบ่งกั๋นกิ๋นกั๋นตุ๊ลุง เอาคนขันดีกว่าเนาะ โอ้โต น้ำลายปะเนียวติ้วอะ ตานหาคนนึ่งก็ยังคนนึ่ง ตานหาคนนึ่งก็ยังคนนึ่ง กั๋วเขาฮู้กั๋นน่ะ ก็ปันปอน อันเนี้ยหมายความว่าก๋านเฮาจะกิ๋นจะตานหยังกู้สิ่งกู้อย่างนะ ศรัทธาญาติโยม เอาไปตานปู้น ตานวัดตานตุ๊เจ้าปู้นเน่อ ทำบุญอุทิศบุญกุศล แผ่พายใยบุญ ตุ๊ลุงเปิ้นก็จะปันปอนไปหาน่ะ ไปฮอดเมื่อ เอาเตื้อนะ เอาเตื้อเปิ้น ป้อแม่เปิ้นต๋ายไปแต่หึงเอามื้อน่ะ เปิ้นก็เอาเตื้อหยังออกใหม่เนาะ สมมุติว่าแมงมันจ่อมก็อันใหญ่ อันใดมันออกใหม่นะ โอ้ ตุ๊ลุง ปี้ต๋ายแม่เปิ้นมักแต๊มักว่าเนี่ย ยำป๋าจ่อมนี่กา แก๋งอ่อมนี่กา ไอ้นะ ปูเขียว ปูเขียวหางดอก ขอตุ๊ลุงห้ำไปหากำเนิดน่ะ ตุ๊ลุงก็ห้ำไปนี่ ไปฮอดเมื่อเจ๊าก็ขอหื้อเป๋นข้าวงาย กั๋นว่าไปฮอดเมื่อขวายก็ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้า ไอ้กั๋นเนาะ ก็ลุกมันไปแล้วก็ปะโต ปะโต ตุ๊ลุงก็ห้าวนี่ เออ ใส่อันนี้ปะโต พวกมันไข่จ๋างปี้ มันยังอี้นะ ตุ๊ลุง อันอี่ป้อนะ ปี้ต๋ายป้อเปิ้นมักเผ็ดเน่อ ไอ้นะ อันเจ๊าก็เอาอัน เอาพริกป่นมาเนี่ย เออ มันไข่จ๋างพริกไปหน่อย เฮาก็ใส่ไว้หน่อยนี่ เอาแพ็ดได้หน่อยนะ มกป้อเนี่ย แล้วเปิ้นมักนะ ลูกโดดเน่อ ไอ้นะ ปะโต เอาลูกโดดมาด้วยว่ะ พริกแดงนะ เอ้ย นอกเรื่องไปละ ฉะนั้นก็ศรัทธาญาติโยมเนาะ ป้อใผแม่มัน ลูกใผหลานมัน แต่ว่าเปิ้นลุ่มหายต๋ายจาก ก็เฮาจะตานกู้ข้าว จะไปเห็นปู่พราหมณ์เนาะ จะไปเห็นต้านพราหมณ์ตี้ว่าแป๋งมณฑปไว้ตี้ก๋างป่าแหวป่าจ๊า แล้วไปตานนะ มันเถิงศรัทธาญาติโยมนะ ไปตานเป๋นตางผ่านตุ๊เจ้า สวาตุ๊เจ้าเปิ้นปันโจกอวยใจ๋ ปันศีลปันปอนไปหาสวาตุ๊เจ้า ตุ๊เจ้าเปิ้นก็โอกาสไปนะ ฉะนั้นญาติโยมป้อใผแม่มัน ใผจะตานขันข้าวขันน้ำก็ได้นะ เอานี่มาว่าต๋ามก้ามเกินลงเอ้ย นะ ว่ากั๋นไปมวยแตนเนาะ ตุ๊ลุงนะ มวยแตน ก็เวลาว่าเปิ้นไปหันมานี่ ตุ๊ลุงก็แตนกั๋นไปหั้นซะนะเนาะ มันจะเหมือนตั๋วแต๊นี่เหมือนนะ ตุ๊ลุงนะ อู้ในภาคปฏิบัติเนี่ยมันจะจ๋างนะ หลับต๋านะ แล้วก็หายใจ๋เข้าลึกๆ อยู่นะ บริหารปอดก็ ตึงวันนี่ก็หายใจ๋ก็ติ๋มปอดเหมือนกั๋นนะเนาะ เอา คนเฮาเฒ่ามาแล้ว เปิ้นจะหื้อพ่องลองฟังผ่อ เฒ่าแก่ข้าวโลกามาโกน เด็กอะ ศรัทธาญาติโยม เฮามากึ๊ดว่า อย่างตุ๊ลุงนะ ปี๋แล้วยังดีอยู่นี่ โอ้ ปี๋นี้ยังว่าเจ็บเข่วมา ยังมันหลังก็หายนะ เจ็บเข่วมันเนี่ยก็เจ็บเข่วก๋างบวมอันนี้ เนี่ยมันแผวเก้าก๋างไว้นะ เอ๊ะ บ่หลังจะเกี้ยวคาราบาวลุยไฟมันได้กะ หลวงจ๊าง คุณจ๊าง เออ คาราบาวลุยไฟอะ นางควายจี๋อะ เราไปแข่งกลองแล้วมันตึงมาแล้วเนาะ แข่งกลองนะ เฮาก็ว่า มันนี่มันตุบเนี่ยนะ ปลาบึกก็มันจะใส่อยู่บะ ประมาณนี้ มาเลย มาเลย ใผจะกิ๋น คาราบาวลุยไฟนะ บ่ต้องจื้อจัดงาม เรียกว่านางควายจี๋ว่ะ บริหารคาง บริหารขากรรไกร นะ ก๋านเฮาเฒ่ามาเนี่ยมันได้ฮู้เน่อ ศรัทธาเน่อ เจ็บป่วยเมื่อยไข้มันตึงมาละ รุมเร้ามาละ นะ เฒ่าแก่ข้าว โลกามาโกน สมควรดี สมควรทำดีไว้กิ๋นเมื่อหน้า แต่กะ ตั้ง ตั้งใจ๋ฮักษาศีลแปดศีลห้า หื้อสมราคาแก่ข้าว นี่แก่ข้าวแล้วนะ ศรัทธาญาติโยมเนาะ แป๋งน้ำต๋าหนตางไปตังหน้าเน่อ ปาทะยังนะ แป๋งเซาะเข้าหอไว้ อ้าว ทำบุญกิ๋นตานใจ๋บานจืนยาว หื้อเป๋นห่อข้าวนำตาง นี่ ศรัทธา ห่อข้าวนะ ปาทะยัง พระเจ้าบ่ละศีลธรรมบ่จาง หมั่นเผี้ยวหนตาง ไปวันละเล็กน้อย ไปวันละเล็กน้อย นี่จบละ ศรัทธา อันนี้มันก็เป๋นคติเตือนใจ๋เหมือนกั๋นนะลุงเนาะ เออ นะ ตึงมื้อตึงวันเนี่ยนะ ศรัทธา เออ คนมีศีลมีธรรมนะ ได้อยู่รอดปลอดภัยนะ ศรัทธาเน่อ ไม่ฮู้เปิ้นไปแอ่วไก๋เน่อ อยู่กับหอกับเฮือนหั่นน่ะ เอานำกำนะโยมนะ คดี เออ คดีวะ คติธรรมนำชาวพุทธให้เจริญ มีศีลห้านะลุงเน่อ เปิ้นว่าอย่างอี้นะ ศรัทธา เปิ้นว่าอย่างอี้เน่อ ฟังไว้ เปิ้นว่า หื้อต้านได้ฮับศีลห้าประจ๋ำ อย่าหื้อศีลธรรมใจ๋ดำต่ำต้อย ปาณาติปา สัตว์ตั๋วใหญ่น้อย อย่าไปละวีม้วยม้าง เนี่ย อย่าไปละวีม้วยม้าง อทินนาตานเงินคำมาจ้าง อย่าได้ลักหย่องถือเอา นี่ เจ้าของเฮาเนาะ กาเมนั้นเล่า อย่าหลิ้นเมเขา มุสาจุเอา หล่อลวงลายอู่ มุสานี่จุเปิ้นตกเบ็ดเสียของนะ หื้อเปิ้นได้เสี้ยงเงินเสี้ยงทองนี่นะ ไอ้อืออันสุราเมรัย ไอ้อือนั้นเล่า กิ๋นแล้วจืนสู่ ปาหื้อ ปาใจ๋ปังเปแตกยวะ นี่ สุราเมรัยกิ๋นแล้วจืนสู่ ปาใจ๋เปปังแตกยวะ นะ ก็มันไหแล้วนี่ มาตึงฮู้กั๋วเนี่ย โด โปะโธ่ ก็มันได้ไหแล้วนะ กั๋นไหอือแล้ว โปะโธ่ เหมือนมีจมูกเป๋นซาวปู้น มันเป๋นใผวะ โห หามาไปตี๋กั๋นแล้วบัด ตุ๊ลุงทองว่านี่ กั๋นกืนลุงคอเก่งกล้ามานะวะ จ๋าตี๋เข็นฆ่าแตง ฟันแตง ละ ของมันเหล่านี้ บ่ควรแสวง ขอหื้อยำแยงศีลธรรมเน่อเจ้า นี่ จ๊างม้างัวควาย เสือลายโสกา ฝูงสัตว์นานาชนิด คุณเอามาสอนยังฮู้อ่อนฤทธิ์ ทำต๋ามสั่งผู้เป๋นนาย แต่กะ เปิ้นเอามาฝึกโดดจ๊างแสนรู้ ทำนี้ทำนั้นหลายจั้นหลายสาย เป๋นลวงเป๋นลาย ปุนงืดเน่อเจ้า แต่กะเนาะ ปุนงืดเน่อเจ้า คนเฮาตังหลาย ญิงจายหนุ่มเฒ่า เปิ้นสอนบ่เอากำตุ่นจ้า นี่ เปิ้นสอนบ่เอาเป๋นกำตุ่นจ้า บ่อายสัตว์สิง บ่อายสัตว์สิง เสือลิงม้า จ๊างม้า บ่ขายขี้หน้ามันกา อายสัตว์ไก่ เกิดเป๋นมนุษย์สุดเสี้ยงจ๋ำหมาย สังมาบ่อายสัตว์ ฝูงสัตว์ต่ำไต่ ฝูงสัตว์ต่ำไต่ อ้าว จบแล้ว อันนี้เปิ้นว่าสัตว์ตาลิสานเนาะ เปิ้นเอามาเลี้ยงดูปูปาด แล้วเปิ้นก็เอามาฝึกได้ มีหลายอย่างเนาะ ศรัทธาเนาะ เปิ้นฝึกนะ เปิ้นฝึก เปิ้นเอามานี่เซิงได้นะ คือมันกู้นอะ จ๊าง เปิ้นก็เอามาเตะมันคู่บอลนะ มันฝึกได้ดู ศรัทธา เอามาลอดต๊องจ๊างก้าเนี่ย จ๊างนี่นะ เป๋นสัตว์ในธรรมนะ จ๊าง อย่างจ๊างปัจจยนาเคน จ๊างพญาสลีสนชัย จ๊างงานพญาเวสสันดรน่ะเนาะ จ๊างแสนรู้ก้า นี่ ม้าก็เหมือนกั๋น ม้านี่ก็เปิ้นก็เอาตางของตางหยังได้ หมานี่ก็ ศรัทธาญาติโยมตังหลาย หมานี่ หมาตำรวจก็มีนะ มียศนู่นนะ มียศมีฐาด้วยนะ แต่มันไปดุมอันนั้น อันใดผิดกฎหมาย มันไปดุมได้เนาะ ขวัด ขวัดให้หน่อยก็แม่น หมาเฮาเนี่ย พันธุ์เล็บนี่ก็จัดเด็ดนะ สมัยตุ๊ลุงขุมฐาน สมัยตุ๊ลุงเป๋นขุนบ้านน่ะ กั๋นละว่าฮูแย่เนาะ สุมา สุมาเดิมจะอุบาปนะ อันกั๋นมันดุมดุมผอยนะ กั๋นมันลุกลี้โหยนะ หมี มันต้องขุด หมี มันจะฮู้ได้ เออ กั๋นเวลาว่ามัน ตั๋วมันออกลาดู แย่นะ กั๋นเวลายามน้ำฮ้อนนี่เนาะ มอก 8 โมง 9 โมงมันฮ้อนยะ แล้วมันก็จะออกลานี่ มันขึ้นก็ไม่ได้นะ แย่นะ กั๋นมันดุมแล้วมันหมีนะ ฟัด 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 หมี กั๋นมันดุมแหมฮู้นึ่งมันฟัด ฟัด ฟัดนะ ทำท่าจะขวัด ขวัดนะ มันผิดอ่ะนะ มันทำท่าตะขวัดเลยนะ พันลีๆ เพราะมันฮู้นะ ผมก่อนจะดุกมีตั๋วมาล่อ กั๋นเฮาล่อออกมันตวยเน่อ มันโละไปตางหน้าก่อน ก็งอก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 กั๋นตางหน้าปู้นผิดดอก ก็มันเห่างอกงอกนี่นะ เปิ้นว่าหมาล่อนะ ลิงก็เหมือนกั๋นเนาะ ศรัทธานะ ลิงก็เปิ้นเอามาฝึกเนาะ ลิงนี่ขี่รถถีบได้นะ อันเน่อ ขี่รถถีบได้ลิงอะ คุณประดิษฐ์ คุณประดิษฐ์อันก่อนนะ คุณประกิต คุณประกิตกะเนาะ อ้าว เปิ้นว่าของเก่าแล้วเก็บไว้ขัดสี ไว้เป๋นของดีสืบใจ๊ไปหน้า แต่กั๋นเนาะ สืบใจ๊ไปหน้า ศีลธรรมนี่แหละจุ่มเน่อเย็นใจ๋ หมั่นบำเพ็งไป เป๋นสุขเตียงหมั้น เป๋นสุขเตียงหมั้น แต่กั๋นเน่อ ศรัทธาญาติโยมเน่อ ใผจะไปละศีลละธรรมเน่อ ละศีลธรรมกรรมฐานพระพุทธเจ้าของเฮา อันเนี้ยนะ ศีลธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามีนักมีหลายนะ 84,000 ขันธ์นะ อยู่กับหอกับเฮือนกับบ้านกับจองเข้าไป หลวงเอ๋ย จะไปกั๋วหยังล้ำไปเนี่ย ไปตื่นตระหนกตกอกตกใจ๋ หยังจะเกิดมันตึงเกิด กั๋นงูเกิดก็เอาหกมายำไว้นั่นเนาะ มีหยังอะนะ แต่กะว่านี่ตุ๊ลุงก็ไปกับต้านพระครู ไปปู้นน่ะ สันทราย ไปขึ้นเฮือนใหม่ กั๋นไปเน่อก็บ่ได้วันนั้น เปิ้นมาฮับก็ไป เฮากายไปนี่นะ ว่านี่กาดงัวนี่ห่างลึ่งอะ ศรัทธาเป๋นดีเอ็นดูหอ กาดไหน ก็กาดเนี่ยนะ กาดตุงฟ้าบดเนี่ย กาดตุงฟ้าบดว่านะ เป่าหกโหลกโยม มีคุณให้เลยอะ โอ้ ต๋ามกูเตือนเนี่ย ไปตึงหาในรถนี่ไปโวยบ่ได้ดู รถติดขนาดหั้นนะ กาดตุงฟ้าบด เอ็นดู เอ็นดูนั่นแหละ ป้อก๊านายขายก็หาววาบๆ เนาะ ตึงมื้อตึงวันก็อันนั้นอันนี้ ตวยเอามาเลี้ยงลูกเลี้ยงเต้า ส่งลูกเต้าฮ่ำเฮน ซ้ำเดี๋ยวนี้เปิ้นยกเลิกบ่ได้เนาะ กาดตุงฟ้าบด กาดงัว กาดติดอันปู้นน่ะ อันบ้านเวงหนองหล่องนี่นะเนาะ ก็เปิ้นยก เปิ้นปิดกาดนี่นะเนาะ เปิ้นคือเปิ้นเปิดอะ เปิ้นปิดกาด กาดแม่น้อยก็มันปิดนะ แม่น้อยเนาะ กาดนั้นบ้านดอนโหลงนี่นะ ปิดหื้อหมดอะกาดเนาะ เออ เอ็นดู เป๋นหยังแหละเนาะ มันไปมันก็ไปละ ประมาณตุ๊ลุงเข้าใจ๋ว่านะ เดือนมีนานี่ก็ตะขี้คายไปละเนาะ แต่เฮาจะไปประมาท กาดจะไปตกนะ หมั่นล้างมือด้วยเจล ด้วยแอลกอฮอล์นะ เหมือนหนานเนี่ย ผมก็เจื้อกำหมอนะกะ เนี่ย ผมก็แอลกอฮอล์เหมือนกั๋นเนี่ย ผมล้างตังในพุ้น มันใส่ไอ้อื้อนี่ ก็ถูกเหมือนกั๋นเนาะ มันตึงหะออกหมดอะ ก้านหนานกั๋นเนาะ เออ เขายังไก๋อยู่ก้านี่ ขอล้างมือพุ้นน่ะนี่ ผมนี่มันล้างด้วยแอลกอฮอล์ ล้างตางภายในนู่น ใส่ไอ้กึ๊บนี่ก็บ่ต้องเป่งลึง เอาละ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศอันนี้ต๋อนเนี้ย ต๋อนนี้ไปตุ๊ลุงจะลองเปิดสายนะลุงเน่อ จะลองเปิดสายไปตางเวงป่าเป่าปู้น เปิ้นเต๊ดข่าวออกแล้วจ๊า จะใด โอ้ อันนี้บ่ได้ว่าสักกำอะ โยมสุมาลีใจตา ไม่มีเงินตรา นั่นน่ะ ไม่มีเงินตรา แขนขาก็ยังมี เออ แต่กะ โอ้โธ่ กำเลิกหน่อยนี่นะ ไม่มีแขน ไม่มีขา แต่ก็ยัง แขนขายังมีเนาะ หมดเนื้อหมดตัว หลังคาก็ยังมี เออ สายเข้ามาแล้ว วันหน้าก็เอามาว่าเน่อ เจริญปอนโยม ฮัลโหล ฮัลโหล ติดแล้ว ไหว้สา โอ้ หลวงพ่อ แม่เฮือนนะ แม่เรือนเนาะ ไหว้สาเจ้า เออ ได้ยินละ แม่เรือนเนาะ แม่เรือนแสน แม่เรือนเจ้า แม่เรือนแสนต่อ เออ แต่กะแต่ เจ้า แม่ฟังเปิ้นเต๊ดข่าวเหรอ เออ แสนต่อเนาะ ชัดเจนดี วังเหนือนะแม่เนาะ วังเหนือ อ๋อ แม่ฟังเจ้าแล้วเนาะ เจ้า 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 ให้ก๋ำลังใจ๋เน่อ ขอบคุณเน่อ สาธุ สาธุ แม่เรือนแสนต่อ เจ้า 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 ไหว้สาเจ้า เจริญปอน แม่เรือน แม่เรือน เจริญปอน ตุ๊ปี้ โอ้ย ใจ๋ดี สวัสดี ไหว้สาปี๋ใหม่เน่อ ตุ๊ปี้เน่อ แม่อำไพเนาะ แม่ต้อย ก็ตุ๊ปี้ว่านะเจ้า ใค่โหปื้อเนี่ยตี้ว่า ฮะ ล้างแอลกอฮอล์เจ้า บรรทุกอะ แรงมาสองต๊อก มันน่ะอี้ว่ะ เออ เออ ก็มันยกเข่งยกขามขึ้นมา ตุ๊ปี้ ของใส่ 10 บาท 20 บาท ก็วิ่งอะ เลินซ้ายว่ะ เออ แต่มันเถิงเข้าเยกาเนาะ ตุ๊ปี้เนาะ มันน่ะ ปล่อยมันน่ะ มันบ่เป๋นกระแสเนาะ เป๋นหยังน่ะ มันจะสนับสนุนกั๋น ตุ๊ปีว่าอันจะไก่ฮบ กะมันปิดไปหมดเนี่ย แม่ต๋อยบ่ได้ไปขายข้าวต้มอะ ไปเป๋นหยังก็บ่ยะ ก็ปล่อยเปิ้นนั่น ก็มัน ปอมัน อยู่กับหอกับเฮือนไปก่อน ปอมันวิทย์มันก็ต้อง มันก็จะดีบ้างกั๋นเนาะ เออ นะครับ โอ้ เดือนมีนานี่ดีละ เดี๋ยวนี้มันมาเอาห้ามนะ ไปก็ไปเถอะ เนาะ เออ จ้า ไหว้สาเนอะตุ๊ปีเนอะ เจริญปอน ขอบคุณเนอะ แม่อำไพ แม่ต๋อย พระบาทตากผ้าเนอะ นี่นะ คนยองเหมือนกั๋น เปิ้นฮ้องตุ๊ปี อุ้ย กิ๋นข้าวลำ เจริญปอน ไหว้สาเจ้า วันนี้อย่ามาแตนจ้ะ เออ ตุ๊ลุงมันหนังหน้าไฟ มันตึงได้แตนเปิ้นอะ เออ ได้แตนเปิ้น เปิ้นไปเตสน์ ไปทุกโขงเปิ้นเนาะ เปิ้นไปเตสน์ธรรมเปิ้น สันป่าตอง ไปทางใดก็ไปเนาะ เออ อ่ะกะ เออ ลุงโอนน่ะเนี่ย คือโอนน่ะกะ เออ ลุงโอน ลุงโอนมาแล้ว กิติลังกา เจ้า ลุงฟังเจ้าละกะ ฟัง ฟังแต่เจ๊าแล้ว อ๋อ ดีกะ อ่ะ ขอบคุณลุงโอน ฟังท่านมาประสิทธิ์แล้วก็ฟังต่อ เออ จับอ่ะ จับอ่ะ เออ ได้กะ บึดก็กะเดียวก็ต่อไปนี่ก็ท่านอาจารย์วรรณชัย พระครูสถิตสารคุณ แล้วก็ท่านอาจารย์สมหวังอะนะ ต่อจากตุ๊ลุงใน 2 ทุ่ม ต่อจาก 2 ทุ่มนี่กะ 2 ทุ่มเนาะ เออ ขอบคุณลุงโอนเนอะ สาธุ เจ้าเนอะ ดีๆ มีสุขเนอะ ก็มีวันเจ็บได้เจ็บเสียนะ สาธุ สาธุ วันนี้มีอีกเก้ เอ้ย ว่ามีอีกเก้หน่อย บ่โทร บ่โทรมาพูนเนี่ย ตุ๊ตุ๊ ตะกี้นะ ลิเกคณะหยังก็วะ เจริญปอน พบกับการแสดงกับผลงานกั้นยาวดาวร้าย ติดแล้ว เจริญปอน เจ้า นมัสการเจ้า ตุ๊ลุง เออ อยู่ตางใด เจ้า ฟังปิงเนอะ เออ ปี้น้องปากน้องอะ พลังเงียบเนาะ เจ้า เจ้า เออ เจ้า ฟังเนอะเจ้า โอ้ ดีกะ ดีกะ เจ้า นมัสการเจ้า ฮักษาสุขภาพเนอะตุ๊ลุง โอ้ เจ้า ขอบคุณหลายๆ เนอะ เจ้า เจ้า เออ ปี้น้องปากล้องหลายปิ้ง เปิ้นเรียกว่า อันเปิ้นพลังเงียบเน่อ ตังป้อหลวงสิงห์ อินคำ ชมภูพลอยเขาปู้นนะ เจริญปอน ครับ กราบไหว้สาครับ มาแล้ว ป้อบุญธรรม ป้อบุญธรรมมาแล้ว สังคำฟั่น ครับผม ฟังเจ้า เดี๋ยวนี้แล้วเนาะ ทำไปกัน ถ้าแม่โอนมาขอจี้หื้อกำเน่อ ฮะ ถ้าแม่โอนมาในงานนั้นขอจี้หื้อกำเน่อ เออ สิงห์เหนือเสือไต่โลดนั่นน่ะ หลวงโอนนี่เปิ้น แม่โอนน่ะ โธ่ ใจ๋ดีเน่อ หันหน้าก็ปี้นั้นเขียว ยิ้มแย้มแจ่มใส บ่ฮู้จักคนกำเตื้อ มันก้ามตึงปะกั๋น เปิ้นก็โฮมกิ๋นโฮมตานน่ะ ครับ ครับ อัน ปอฟังเจ้าละกะ ฟังตั้งแต่ 6 โมง 15 เช้ามาแล้ว โป่งหนองเนาะ ฟังคืนใด คืนดารุณีอะ อ๋อ ดารุณีอะเนาะ โดยแม่ขจารย์ แม่ขจารย์โมเดิร์นเนาะ ครับ เออ ดีกะ ดีกะ เปิ้นตัดข่าวก้ำเจ้าเนาะ ครับ ขอบคุณป้อบุญธรรม แต่พูดผมตัดข่าวแต๊ เปิ้นตัดเหมือนกั๋น แต่ตุ๊ลุงตัดในลุงว่าไปทีเดียว แต่ก็เปิ้นตัดก็สุดแล้วแต่เปิ้นเลย ตัดเลย ตุ๊ลุงก็หลับหูหลับต๋าว่าไปทีเดียว เออ เพราะว่ากั๋นถ้าพระครูเปิ้นก็ตัดนี่ เฮาก็บ่ฮู้ว่าสถานีมันอยู่ตางใดอะเนาะ เฮาก็เลยว่าไปทีเดียว ครับ ครับ มันมีวันเดียวนะเนาะ ผู้ก็ตึงอาจ๋ารย์พระครูเปิ้นก็มาละ ขอบคุณป้อบุญธรรมหลายๆ เน่อ ครับ โอ้ กราบไหว้สาครับ ป้อบุญธรรมนี่แฟนพันธุ์แท้เน่อ โทรมาเปิ้นฟังกู้ลูกกู้ตุ๊นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใสมาแล้ว เออ แม่จัน เจ้า โตไปฟังโตยลำมาแล้วจัดหนักเลย เออ กิ๋นข้าวแลงนะ ข้าวเผาเนาะ กิ๋นข้าวมาตำเนี่ย เดี๋ยวฟังตุ๊ลุงโตยแล้ว กิ๋นไปเลยๆ ลำมายังจัดหนักเลย พ่องก็กิ๋นข้าวโตย พ่องก็แหมกิ๋นโตยก็มีอะเนาะ มันสุบจับหมอกั๋นเปิ้นแหมกิ๋นเนี่ยเนาะ ว่ากิ๋นข้าวกั๋น มันค่ำโวยอย่างเดียวนะ เออ มันค่ำโวยนะ แต่ก็ค่ำโวยได้กำเดียวอะ สวัสดีอาจ๋ารย์ เออ ไม่ต้องซักนั่นอะ เออ เออ โอ้ย โอ้ ได้ยินพระปูนกั๋นได้ เจ้า ได้ยินแล้ว แต่แม่เดือนเพ็ญได้ยินว่ะ ก็เปิ้นจะปรับปรุงแล้วกำนะแม่ เออ มันเถิงบ้านแม่เดือนเพ็ญ เออ เปิ้นจะปรับปรุงกำ แล้วก็เปิ้นก็จะเอาฆราวาสญาติโยมมาจัดสถานีแล้ว เดือนมกราเนี่ยนะ เออ ป้อหนานเขา ลุงหนานเขา ผู้หมวดเขาจะมาจัดอะกะ เปิ้นจะปรับปรุงข้างยิ่งใหญ่ทำกำ พระครูตั้งอกตั้งใจ๋จะทำบุญสถานี มันเป๋นโควิดได้อย่างไร เป๋นหยัง ป่อยมันน่ะ มีนามันตึงวายแล้วเนาะ ของเนี่ย แมงอันนี้มันใจ้สอบฮอดเนาะ แต่ก็เมษาเว้ยนะ แต่เฮาก็ไปประมาทเนาะ อาจจะไปตกล้างไม้ล้างมือบ่อยๆ โดยเจล โดยแอลกอฮอล์ ออกมาก็ใส่แมสเลยจ้ะ ใส่แมสเอ้เนาะ ก้านนั้น ก้านนั้นมันล้างถูก ล้างภายใน เปิ้นปิดตลาดนัดหมดนี่ตุ๊ลุง นั่นกะ นั่นกะ เปิ้นปิดตลาดนัดวันศุกร์ การท่องเที่ยวก็ปิด แล้ววันนี้กาดจัดการนะ โอ้ คนนักขนาด โอ้ แม่ก้ามาไปหยอดตี้หั้นโล แม่ก้าไปหยอดตี้หั้นโล มันเป๋นหยังเนาะ อินดูตี้เปิ้นนั่นก้าขายเนาะ ก็เป๋นผักเป๋นไม้เนี่ยนะ เปิ้นเก็บมาแล้ว อยู่ดีน่ะ เปิ้นหยุดเนี่ยเนาะ โอ้ ของเน่าอ่ะ ก้า เป๋นจิ๊นเป๋นเซิกอ่ะ โอ้ แต่ก้ากั้นเก็บก็แก่หมดอ่ะ โอ้ อินดูแต๊ๆ ลำบาก ลำบากแต๊ๆ โอ้ เสียดาย อดเอา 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 เดี๋ยวมันก็ปู๊นไป มันมาแอ่วหามได้ มันมาแล้วมันก็ไปนะ หยังก็ต๋ามแต่เป๋นอนิจจัง อย่างนี้มันก็แถมสักกึ่งเดือนเนี่ยนะ นั่นน่ะ สักกึ่งเดือนน่ะ มันก็ไปกะ มันสวดมันโย มันกิ๋นมันตานไปเรื่อยๆ เนาะ มันทำบุญ หมายความว่ามันสวดมนต์ติ๊กๆ เด้อเนาะ เยียะเนาะ ไหว้สาเนาะ สาธุ ขอบคุณแม่จันหลายๆ ตุ๊ลุงวันนี้ก็ขาดสวดไปกำ เฮ้ย ยังขาด ก็มาจัดรายการนี่กะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน เมืองพาน สันน้ำเมาเจ้า โอ้ แม่คำอะ แม่ สายบัว แต่กะมันอยู่หิมหุ่น หิมปากเนี่ย แม่สายบัวเนาะ เจ้า สันบ่าเมา ฟังอยู่เน้อ ชัดเจน สันบ่าเมา เจ้า วันนั้นก็ได้โทรหา เต็กมาพ่องเด้อเนาะ ลงหลายอันก็โทรมาหื้อก๋ำลังใจ๋กั๋นก็ได้ ก็ขอหื้อแม่สายบัวอยู่ดีมีสุขเน้อ เจ้า บุญก้ำจู๋ฮักษา เตวดาคุ้มครองเหมือนกั๋นหมดเนาะ วันรายก๋านใผก็ต๋ามเด้อ ตึงครอบครัวเฮาตึงหมดอะ ตึงหลงอะ อ้าว เดียวกั๋น ยินดีเน้อแม่สายบัวเน้อ สา ธุ เดียวกั๋นเจ้า สาธุ โอ้ สายแน่นขนาด โอ้ เยอะ ยังบ่ได้บอกฮะ เนี่ย แม่นำว่า 0899556506 เจริญปอนโยม ไหว้สาเจ้าค่ะ แม่แก้วอะ แม่น้อย แม่น้อย แม่น้อยสุขสบายเนาะ เจ้า แม่น้อยสุขสบาย แม่น้อย นี่แหละ ติดตามตลอดเน้อ โอ้ ดีกะ ดีกะ นั่นแหละ ตุ๊ลุงน่ะบ่ใค่เอ่ยเถิงแม่กำเนิด ลืมไป ลืมไป สุมาเถอะ เอา แม่แก้วสุขสบายมาแล้ว แม่น้อย ก็ยังเปิ้นว่านี่ บ่ ยังแม่แก้ว แม่น้อย แม่น้อย แต่จดไว้แล้วเนาะ แม่น้อยสุขสบาย เจ้า ขอแม่น้อยสุขสบาย ใจ๋ตุ๊ลุงเจ้า โอ้ ขอบคุณหลายๆ เน้อ ได้ ขอหื้อตุ๊ลุงเป๋นร่มโพธิ์ร่มไทรตลอดไปเน้อตุ๊ลุง โอ้ย สาธุ ขอบคุณนะ แม่ก็เหมือนกั๋นเน้อ กิ๋นข้าวลำกิ๋นน้ำลงเน้อ อายุหมั้นยืนยาว เจ้าค่ะ เจ้าค่ะ ไหว้สา โอ้ เจ้าค่ะ สาธุ บุญฮักษา เตวดาคุ้มครอง 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ น้ำลัดเจ้า โอ้ แม่ใจ๋ แม่ใจ๋มาแล้ว เจ้า แม่ใจ๋ ฟังอยู่เด้อ บ้านน้ำลัด เจ้า ฟังเจ้าแล้วเนาะ เจ้า ตุ๊ลุงเตศน์ม่วน โอ้ย สาธุ เจ้า มันทำมันก็ม่วนเป๋นผูกอะแม่ จำเตือนนี่มันก็ เจ้า เป๋นล็อกก๊อกแก๊กพองกะอันนี้กุ๊กกุ๊กมามาหน่อย อันนี้มันทำนี่มันเตศน์ง่ายหน่อยเนี่ย ผ่านสังกานี่นะ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฝากความคิดถึงปฏิปกำนัน 40,000 ด้วยเน้อ เจ้า สาธุ แม่ใจ๋ เจ้า เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า น้ำลัดก็มันจะไก๋โด มันจะไก๋จอมต้องก็แหละนะ อยู่ในอำเภอเดียวกั๋นนะ เอาเข้ามาแถม เจริญปอน สายตี้ 10 เจ้า เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่แก้ว ศิลาพร ศรีเตี้ยเน้อ ฟังอยู่เน้อ เอามาถ้ากั๋วมันโควิดอะ เอาธรรมะเนี่ย แม่นอะ ชนะ ชนะมัน มันเป๋นก๋านธรรมะเฮา ธรรมะธัมโมอันนี้แหละ มันสวดโยก็ฮ้องไปอะเนาะ ไหว้พระ แม่น แม่น เฮาตึง เอา